ประจ๋ำวันของบรรดาศรัทธาญาติโยมของเฮา หื้อมันไปไก๋ๆ ตี้คนเฮานั้นไปบ่เถิงเนาะ ศรัทธาญาติโยมเนาะ และจะเป๋นมงคลตี้หลับตี้นอนเฮา ตี้วัดตี้บ้านตี้จอง ตี้ตุกกาดเฮาก็ดี ก็จะเป๋นมงคล คนก็จะหลั่งไหลกั๋นมาซื้อข้าวซื้อของ เวลาเฮาเปิดไว้ในรถก็จะเป๋นมงคล จะเป๋นมหานิยม หื้อกับตั๋วเฮา เวลาเฮาไปวิ่งรถก็ดี ก็จะปลอดภัย มีคนใจ๊บริก๋ารเฮา เอาละ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋เข้าไปไหว้พระพุทธเจ้าเสียก่อน เปื้อมันเป๋นมงคลเฮาเนาะ เอา ลุกแล้วเนาะ เอา กราบนึ่ง กราบสอง กราบสาม เอาเน่อ ไหว้พระ ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญศรัทธาญาติโยมไหว้คุณหลวงเน่อ ไล่เสนียดจังไรออกจากตี้อยู่ตี้อาศัยของเฮาทุกท่านทุกคนเน่อ สาธุ สาธุ อะหัง วันทามิ สินทัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่ก้ามกลาง ทวาทัสสะ มาตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่ก้ามข้างซ้าย เอกุณะติงสะ ข้าขอ รัตนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า ศรัทธาผู้ฟัง สัพพัญญสสะพุทธคุณัง ข้าขอรัตนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าพุทโธพุทธะก๋ำจัดออกไป หมู่สัพพะศัตรู๋อย่าได้เข้ามาใก้ตี้ใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตอยหนีหื้อป๊นด้วยเต จคุณแห่งพระพุทธเจ้า อัตตติงสาธัมมคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง ธัมโมธัมมัสก๋ำจัดออกไป สัพพะศัตรู๋อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งตอยหนีหื้อป๊นด้วยเตจคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตัสสะ เจวา ข้าขออาราธนาคุณแห่งพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง คือว่าสังโฆสังฆัสก๋ำจัดออกไป หมู่ศัตรู๋ตังหลายอย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งตอยหนีหื้อป๊นด้วยเตจคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สินทัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 13 จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์ สส ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขอ ราธนาคุณลมเจ็ด สัตเตโช ข้าขออาราธนาคุณไฟหก น้ำมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนา มากำจัดกำจาย นะตะโร โมทะราย พุทธสุนาย ทัสสุนี จะตนอยู่ใด นะกะโม กะกุสัตโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนะ คือว่าพนา ปะโกสัตโต เป๋นอโปทะนาม หื้อยิ่งทั่วกัญญา โมกะโร โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณคม เป๋นธาตุลม หื้อเสื้อชามังสาและโลมา พุทธราโกกัสสะ หุตตะกา โลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลั่งลานสังหารเผาผลาญ สารพิษตั้งแต่เกสาโลมานาคา ทันตาตะจง มังสัง มหาโต อัจฉิมิจจัง วักกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปัปปะสัง อันตา อันตาคุณัง อุตตะติยัง กะเตสัมปินัง สิมหัง อุปโลหิตัง เสโต เมโต อัสสุวาสา เกงโก สิงคานิกา รสิกา มุตตัง มัตตะเก มัตตะลง ฝูงหมู่สรพิษ กติญา กันได้ยินถูกกล่าวพระคาถา ก็หื้อวิ่งหนี ทะกะโม โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัตวี ทัตติมยะกะโต ติยะเมตตโย สัมภโว โหนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นอากาศ ฝูงหมู่สรพิษ กติญา กันได้ยินถูกกล่าวพระคาถา ก็ตนอยู่บ่ได้ ข้าพระพุทธเจ้า จึงน้อมมือไหว้กุณอากาศ 10 ชาติ กุณอาก๋าน 21 กุณอักขระ 33 กุณนิสสวาท กุณอัสสวาท กุณปัสสวาท กุณศีลห้า ศีลแปด ศีล 10 กุณศีล 227 กุณปัญญา กุณโสตา กุณสกิทาคา กุณอรหันตา กุณมรรคสี่ กุณผลสี่ กุณนิพพานหนึ่ง เป๋นเก้า นับปริญญาตา เนื้อธรรมเท้าเป๋น 10 กุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเปกขา ตวติงสา ปารมี สัมปันโน พุทโธ นันทติกุณโณ วัตตะโส ภะคะวา อันว่าพระสัตตา อนันตา คุณจักประมาณมิได้ จุมมูลทิพมนต์ ปัจเจียนตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและคุณภายนอก คุณพระศรีนารอด คุณพระศรีนารายณ์ คุณพระศรีตะนัว คุณพระศรีตะไฟ คุณพระศรีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชา แห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสะโอ คุณบัณฑิตสามเณร คุณมหากัญจนาเขน คุณศีล 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล มาบันดาลเผ่าพันธุ์ อสรพิษกัตติยา หื้อสุตานุมงสาและโลมา และอินทรีย์กะก่ออาราธนาคุณ อภิธรรมาเจ็ดกัมภีร์ สังวิตาปุกกัญญาปะกะขอ รัตนาคุณนิกายตังอาติมาสังอังกุกะก่ออาราธนาคุณพระวินัยตังอาอาปะจุมากะก่ออาราธนาคุณสัทธรรมตังแปด จินาวัตกัญญากะขอ คุณนาจยาตมาตาตัวอุปาตาอุกสาตุจุงมาเป๋นดาบกสิกะเอมันตาขะขออาราธนามาอยู่กังสาร บัดนี้ผู้ข้าจักฟัง ด้วยไตรสรณคมคือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสหมู่ศัตรูตังหลาย ก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ อื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักสาตะวันป่าหิมพานต์ ฝูงหมู่มารศัตรู ก็ร้อนรนอยู่บ่ได้ กูจักปิดตังวันตังกาว กูจักเล่าปะกาตาสังวิตาสุโสปุสสะปุปปนาปิตวาทวะกะรังสะเมตพุทธติตะวันตังกาว กูจักเล่าปะกาถา ว่าพุทโธจะมัชฌิโมเสฏโฐสะรีปุตโตจะทักขิเณอุตตะเรมุคคะลาโนจะอานันโทมัชฌิเมวะจะโกฏัญโญปุพพโตภะเข พยาเพจักขวัมปติอุปริตติฐะเนคะเนเยจะกัสสะโปอโตเจวาอิสา เนสัพเพเตพุทธมังคะลาโยตยาปุจิโตอุนตินิคุโตปันทโว มหาเตโสสตาอุนติสยาโสติภวันตุเต เอาละศรัทธาญาติโยมเนาะ อาตมาภาพได้ปาศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดคุณหลวงเรียบร้อย เปื้อไล่เสนียดจังไร ออกจากบ้านจากจอง ออกจากเคหสถาน ออกจากตูบกาด ออกจากในรถในรางของท่านตังหลาย วันนี้ก็หื้อเป๋นวันมงคล มหามงคลกับศรัทธาญาติโยมต้านผู้ฟัง ตี้ติดต๋ามอาตมาภาพมาโดยตลอด และติดต๋ามตางเฟซตางไลน์นักศรัทธาญาติโยม วันนี้ซึ่งก็เป๋นวันอาทิตย์ อาตมาภาพตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ หรือว่าพระครูสมศักดิ์ อัครธัมโม เจ้าอาวาสวัดหนองเหียง ได้มาทำหน้าตี้พบปะศรัทธาญาติโยมเป๋นประจ๋ำทุกวันติ๊ด เถิง 6 โมงศรัทธาญาติโยม บ่ได้อู้ บ่ได้จ๋า บ่พบปะศรัทธา ตางสถานีวิทยุมาสองสามติ๊ดแล้ว ศรัทธาญาติโยม ก็เพราะว่าตรงกับวันพระเสียพ่อง ไปถ่ายทอดต๋ามหั้นต๋ามนี่ คราวก่อนนั้นก็ตี้วัดฝายหินเนาะ ศรัทธาญาติโยม ขอบคุณท่านเจ้าอาวาส รักษาก๋านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการของเฮา ตลอดเถิงครูบาอาจ๋ารย์ตุ๊กรูปตุ๊กต๋น ตี้ฮู้จักอาตมาภาพ ตี้ได้ตั๊กตาปะปาย หลวงป้อวัดจอมผ่อก็ได้อู้ได้จ๋า โอ้ อัธยาศัยดีหลวงป้อ เป๋นผู้หลักผู้ใหญ่ตี้น่าเคารพนับถือ แหมองค์นึ่งเป๋นพระเถรานุเถระ มหาเถระ แหมองค์นึ่ง ศรัทธาญาติโยม วันนี้ศรัทธาญาติโยม ตรงกับวันติ๊ด วันตี้ 19 ศรัทธาญาติโยม ก็อาตมาภาพ ก่อนตี้จะได้อู้จ๋าหลักธรรมะนี่ แล้วก็ 5 โมงป๋ายก็จะเตสน์ธรรมเมืองหื้อศรัทธาพระเจ้า 10 จาติ ก่อนอื่นนั้นก็ขอสุมาอภัยศรัทธาญาติโยมตี้นิมนต์อาตมาภาพไปเตสน์ธรรมในวันพูกนี้ ตี้วัดสิมพีมงคล ตำบลบ้านแม อำเภอสันป่าตอง ในวันศีลวันพูก โดยมีป้ออาจ๋ารย์ธวัฒน์ นิมนต์อาตมาภาพ ก็ขอสุมาอภัย วันพูกนี้ติ๊ดแต๊ๆ ศรัทธาญาติโยม อาตมาภาพจะได้เดินต้าเดินตางไปอำเภอฝาง ไปในงานศพญาติตี้ได้เกยอุปถัมภ์อาตมาภาพมา ขอโต้ษเน่อศรัทธาญาติโยมเนาะ ก็จะเป๋นต้องไป ศรัทธาญาติโยม แปะไว้ก่อนเน่อ ป้ออาจ๋ารย์ธวัฒน์เนาะ อาตมาภาพจะได้เดินต้าเดินตาง ก๋านต๋ายเป๋นเหม็นเน่าเป๋นเรื่องธรรมดา แต่เมื่อมีคนต๋ายแล้วศรัทธาญาติโยมเฮาก็จะต้องไปร่วมกิจกรรมเนาะ เมื่อสมัยป้อแม่อาตมาภาพเปิ้นก็ได้มา ศรัทธาญาติโยม ศรัทธาญาติโยม และก็วันนี้เจ้นเดียวกั๋น ศรัทธาญาติโยม อาตมาภาพพร้อมด้วยคณะศรัทธาวัดหนองเหียง และต้านผู้ฟังตี้ติดต๋ามต๋ามตวย ก๋านตี้จะได้ไปตานเตียนเก้าวัด ว่าไปทำบุญเนาะ ศรัทธาญาติโยม เป๋นประจ๋ำของวัดหนองเหียง ทำมาประมาณ 6 ปี๋ 7 ปี๋ละ ศรัทธาญาติโยม ปี๋แล้วนี่ไปอำเภอแม่วาง ปี๋นี้จะไปเขตอำเภอบ้านโฮ่ง และป่าซาง สองอำเภอไปวันเดียว เปิ้นนี่ไปหลายตี้ ศรัทธาญาติโยมไปต่างจังหวัด อาตมาภาพไปสองอำเภอ ก็ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย ตี้จะได้เอาข้าวป๋าอาหารไปเลี้ยงเพลก็ดี ตลอดเถิงเลี้ยงศรัทธาตี้ติดต๋ามต๋ามตวย วันนี้อย่างน้อยๆ นี่ประมาณ 20 กว่ากั๋น ศรัทธาญาติโยม คนนี่ประมาณ 100 ป๋ายเนาะ 100 เนาะ เอาว่าเนาะ ปี๋แล้วก็ 100 ป๋าย ปี๋นี้ก็คงจะบ่ต่ำ ก็ศรัทธาญาติโยมตี้อาตมาภาพจะได้เดินต้าเดินตางไปตาน ถวายเตียนหรือว่าถวายปัจจัยเก้าวัด ก็ศรัทธาญาติโยม เฮาจะเริ่มตั้งแต่เวลา 8 โมงจุกั๋นตี้วัดหนองผ้าขาว วัดท่านพระครูสถิตสารคุณ วัดหนองผ้าขาว ปี้น้องศรัทธาญาติโยมตังปู๊น ห้วยห้าก็ดีตี้ฟังนี่นะ ห้วยห้า ตังน้ำเพื้อพระ ตี้จั้งติดต๋ามต๋ามตวยอาตมาภาพ บ้านเหล่ายาวใต้เนาะ ล่องเขือกวาว ก็มาจุกั๋นตี้วัดหนองผ้าขาวตี้เฮาได้นัดกั๋น อาตมาภาพก็ได้นัดตังไลน์ ตังโทรศัพท์ส่วนตั๋วเนาะ ก็เจิญเนิ่นเนาะ ตี้จะติดต๋ามต๋ามตวยก็มีห้วยห้าเนาะ น้ำเพื้อพระเนาะ เหล่ายาว ล่องเขือกวาว หัวห้วยนี่บางส่วนเนาะ ศรัทธาญาติโยมเนาะ แล้วก็ปี้น้องศรัทธาญาติโยมก็มีแม่น้อย แม่บัวผินเนี่ย แม่แปงเขา แม่ยวงคำเขา ปากตังสามัคคีตี้โทรมาอู้มาจ๋าอาตมาภาพ โดยก๋านนำของคุณโยมน้ำเพชร ก็ไปจุกั๋นตี้วัดหนองผ้าขาว สันหินก็มีแหมนัก ศรัทธาญาติโยม สันหินก็มี สันนกแก้วก็มี ตี้จะปากั๋นในวันนี้ ก็เริ่มตั้งแต่วัดหนองผ้าขาว วัดป่าฮกฟ้า หัวห้วย วัดล่องเขือกวาว วัดเหล่ายาวใต้ วัดแพะโป่ง วัดเสลี่ยมหวาน ห้วยห้า แล้วก็น้ำเพื้อพระ ศรัทธาญาติโยม นี่เฮาจะไปกั๋น จะไปสวดอิติปิโสแต่ละวัดละวัด วัดเก้าจบ เก้าจบ เก้าจบ ปี๋แล้วก็เฮาไปตังอำเภอแม่วาง ปี้น้องตังเหล่ายาว วังมุ่น ปี้น้องวังมุ่นตวยเน่อ ไปจุกั๋นตี้ โดยก๋านนำของ แม่ผ่องศรี นางผ่องศรีตี้ปากั๋นไปจุดจอดอยู่ตี้วัดหนองผ้าขาวเน่อ ลืมไป ลืมไป ตี้นัดกั๋นไว้ นี่ญาติโยม เฮาจะไปเริ่มตั้งแต่หนองผ้าขาว ป่าฮกฟ้า หัวห้วย ล้องเขือกวาว เหล่ายาวใต้ แพะโป่ง สี่เหลี่ยมหวาน ห้วยห้า น้ำเพื้อพระ อันนี้เป๋นประจ๋ำของอาตมาภาพ เป๋นละปี๋ คนเกื้อก็ก่อนเข้าพรรษา แต่มันจนงานกั๋น ศรัทธาญาติโยมเนาะ ขอบคุณปี้น้องศรัทธาตี้จะไปร่วม แต่ละวัดอาตมาภาพก็มีเจ้าภาพ ศรัทธาญาติโยม เจ้าภาพ เปิ้นเป๋นเจ้าภาพ แล้วเฮากับหมู่เฮาตังหลายก็รวมกั๋น อนุโมทนาไหว้สาขอบคุณต้านพระใบติกาพรชัย โสรัตโต เม็ดโถฮอดเน่อ ศรัทธาญาติโยม ตี้เข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋ และแม่จันเพ็ญ คำโพธา เจ้าของหอเอกชัย สวดมนต์แล้วก็ขอหื้อแม่จันเพ็ญมีเงินมีทอง สุขภาพสมบูรณ์เน่อ โยมสลินทิพย์เนาะ แม่นงรักเนาะ ทองคำ ทิวงศ์คำ อนุโมทนาสาธุตวย อันนี้น้องแอนดาริน ปุ้น อำเภอแม่สวย ศรัทธาญาติโยม ขอขอบพระคุณอนุโมทนาสาธุตวย ญาติโยม วันนี้อาตมาภาพก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้ก๋านเตสน์ในวันนี้ก็หมายมีป้อลายแม่บัวผิน ใจดงแก้ว บ้านปากตางสามัคคี ป้ออดุล ปฏิคำ นายวิชัย แม่คำแปง เนี่ย นี่เปิ้นจะไปตวยอาตมาภาพ เอาเตสน์ธรรมก็หมายมีแม่จันเพ็ญ แม่พัสนัน แม่ครูผา แม่มุกดา อันนี้ก็อนุโมทนาคลื่น 96 ตี้ปะอาตมาภาพ แม่บัวผิน สันโป่ง แม่ริมเน่อ โรงบาลล้านนา โอ้ ป้อหนานเสา สันโป่งเน่อ ตี้อาตมาภาพมาแล้ว แม่อุ๊ยล่า วงศายะ ตี้ก๋านเตสน์วันนี้เน่อ แม่จันปอง โพธิเรือน ปุ้น บ้านน้ำต้น แม่กิมทอง เนี่ย แม่กิมทอง พร้อมด้วยครอบครัว แม่น้อยดวงดี คณะวงศ์ บ้านหัวเวียง เวียงป่าเป้า เนี่ย วันนี้ตี้เป๋นก๋านเตสน์เน่อ อนุโมทนาสาธุ ป้อสุทัศน์ แม่พรทิพย์ กันทวงศ์ บ้านหัวเวียง เวียงป่าเป้า เออ เนาะ ก็เดี๋ยวค่อยว่ากำ อันนี้ก็อนุโมทนาเน่อ ตี้ได้เป๋นเจ้าภาพ โดยสะเก็ด อันนี้เพ็ญพร เพ็ญพร แม่สุพรรณ บุญตัน ดอยสะเก็ด แม่อนง บุญยวง ดอยสะเก็ดเน่อ แม่จาน จอมใจ สันทราย ดอยสะเก็ด อนุโมทนาสาธุตวย นายประเสริฐ อันนี้ครอบครัวบ้านสันทราย ดอยสะเก็ด ตี้เป๋นก๋านเตสน์ อนุโมทนาสาธุตวย นายสมบัติ นายทอน บัวบาน อันนี้อนุโมทนาสาธุเน่อเนาะ แม่คำ ยายกวิน นางอำไพ แสงคัน สันทราย สันทราย ดอยสะเก็ด อันนี้อนุโมทนา โสภิต กันทา และนายนิกร บัวไหล่ หางดง อนุโมทนาสาธุ อนุโมทนาแหมคนนึ่ง นั่นก็คือปี้น้องศรัทธาญาติโยมตี้ได้สร้างตั๋วเปิ้งเสือ ปี้เสือเน่อ ปี้เสือนั้นก็มีป้อบุญเหลิม แม่บัวโรย อันนี้นะ อนุโมทนาสาธุตวย ปุ้นอยู่ โดยอยู่ลำปาง ศรัทธาญาติโยมนี้ก็แม่จันเพ็ญ คำโพธา พร้อมด้วยญาติโยมทุกท่านทุกคน ก็ฮับจัดหนัก ศรัทธาป้อบุญธรรมเขานี่ อนุโมทนาสาธุตวยเนาะ เอาบุญกุศลรักษาเน่อ ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม วันนี้จะได้นำหลักธรรม คำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยกับปี้น้องศรัทธาญาติโยมต้านผู้ฟังเฮา เป๋นข้อคิดเตือนสติเตือนจิตเตือนใจ๋หมู่เฮาต้านตังหลาย กำโบราณเปิ้นบอกว่า ในตั๋วเฮาเนี่ยศรัทธาญาติโยม มีแต่ขี้เนาะ ญาติโยมเฮาอู้กั๋นง่ายๆ สมมุติว่าความสกปรกตางก๋ายเฮา ตางก๋ายเฮา เฮาไปก๋างต้งก๋างนามาก็ดี มือเฮาไปติดหมิ่นหม้อมาก็ดี มาติดความสกปรกอะหยังก็ดีเนาะ ศรัทธาญาติโยม เฮาก็ใจ๊น้ำธรรมดาเนี่ยล้างออก เอาสบู่ค่าฟอก เอาผงซักผ้าค่าฟอก มันก็สะอาดสะอ้าน อันนี้เรียกว่าล้างภายนอก แต่ถ้าเฮาจะล้างภายในนะ ศรัทธาญาติโยม เฮาก็ต้องใจ๊น้ำธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเฮานั้น เอามาล้างจิตล้างใจ๋เฮา ถ้าเฮาหมั่นล้างจิตล้างใจ๋เฮาแล้ว ศรัทธาญาติโยม ทำหื้อจิตใจ๋เฮาเนี่ยเบิกบาน ทำหื้อจิตใจ๋เฮาเนี่ยเป๋นสิ่งตี้ดีกับในครอบครัว จิตใจ๋เฮาก็บ่ขุ่นก็บ่มัว อันเนี้ยศรัทธาญาติโยม มันเป๋นบุญนะศรัทธาญาติโยม ตี้ท่านตังหลายเกิดมาแล้วได้ยินเสียงครูบาอาจ๋ารย์ ได้นำหลักธรรมะกำสั่งสอนแต่รูปๆ และต๋นนะ เปิ้นก็มาอู้มาจ๋าท่าน อย่างตื่นมาก็ได้ฟังในก๋านปฏิบัติของท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. ของเฮา ต่อจากอาตมาภาพก็จะได้นำหลักธรรมเตือนอกเตือนจิตเตือนใจ๋ของเฮา คนเฮาเนี่ยบอกว่าถ้าบ่มีใผเตือนนะศรัทธาญาติโยม มันจั้งทะเดทลายสะแลบไป เหมือนกับเฮาอยู่ในเมืองคนทุกวันทุกวันเนี่ยศรัทธาญาติโยม เหมือนกับเฮาขับรถเครื่อง เหมือนกับเฮาขับรถสี่ล้อ ถ้าเฮาบ่บังคับมันไป เฮาบ่บังคับพวงมาลัยมันไป มันก็จะสะแลบลงข้างตาง เหมือนเดียวกั๋นศรัทธาญาติโยม จิตใจ๋ของคนเฮาเนี่ยเหมือนกับพวงมาลัย เฮาก็จั้งใจ๊กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเฮานะ เอามาแกะ เอามาล้าง เอามาบังคับจิต เอามาบังคับใจ๋ของเฮา หื้อจิตใจ๋เฮาเนี่ยหายจากก๋านขุ่น หายจากก๋านมัว เป๋นธรรมดาศรัทธาญาติโยม น้ำขุ่นเนี่ยใผตึงใผกิ๋น น้ำขุ่นถ้าเฮาเอาไปกรองก็ต๋าม เฮาเอาไปอะหยังก็ต๋ามศรัทธาญาติโยม มันก็ตึงบ่ใค่สะอาดเต้าใด แต่ถ้าจิตใจ๋เฮานะ เฮาหมั่นกรอง เฮาหมั่นขัด หมั่นล้างมัน จิตใจ๋เฮาก็จะงดจะงาม จะเป๋นตี้นับหน้าถือต๋าของคนทั่วไปในทิศทั้งสี่ อนุโมทนากับแม่จีรพันธ์ โมป้อเน่อ คุณโยมน้ำเพชรตี้จะปาเป๋นสะพานบุญในวันนี้โตย เนี่ยศรัทธาญาติโยม อาตมาภาพจึงได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมในต๋อนเจ๊านี้ หลักธรรมตี้อาตมาภาพจะได้มาอู้นั้น มีอยู่สี่ข้อด้วยกั๋น มีอยู่สี่ข้อนั้นคือหยัง คือหลักธรรมในก๋านตี้เฮาจะอยู่ในก๋านครองบ้านครองเรือน ก๋านครองเรือนครองชีวิตของเฮาเนี่ย มีอะหยังพ่อง อี่ป้ออี่แม่ศรัทธาญาติโยม นึ่ง มีสัจจะ สอง มีธรรมะ สาม มีขันติ สี่ มีจาคะ สัจจะ ธรรมะ ขันติ จาคะเนี่ย มันเป๋นหัวใจ๋ของครอบครัวลอศรัทธาญาติโยม ก็ถ้าเฮาอยู่ตึงวันเฮาก็มีจิตใจ๋เนี่ยเป๋นหัวหน้า แต่ถ้าเฮาเป๋นครอบครัวนะ มันจะต้องมีหัวใจ๋ นั่นคือสัจจะ ธรรมะ ขันติ จาคะ อันเนี้ยเป๋นกำสอนตั้งแต่ดึกดำบรรพ์มาแล้ว ดีเถิงปัจจุบันเนี่ยศรัทธาญาติโยม สัจจะคือความจริงใจ๋ เนี่ย สัจจะคือความจริงใจ๋ คือจริงใจ๋อย่างใด สัจจะคือความจริงใจ๋เนี่ยแก้ปัญหาตางใดศรัทธาญาติโยม แก้ปัญหาตางความหวาดระแวงกั๋น ซึ่งกั๋นและกั๋น โดยคนตี้เป๋นครอบครัวแหละ แก้ปัญหาด้วยความหวาดแวงซึ่งกั๋นและกั๋น เนี่ยศรัทธาญาติโยม คนสมัยตะก่อนอยู่ตวยกั๋นน่ะ เต๊าต๋ายก็เพราะว่าเปิ้นมีสัจจะคือความจริงใจ๋ คนสมัยบ่าเดี่ยวนี้มันขาดสัจจะ ขาดหลักธรรม ศรัทธาญาติโยม อยู่ตวยกั๋นหม้อข้าวบ่าก็ หม้อนึ่งหม้อหยังบ่ตันดำเนี่ย ศรัทธาญาติโยม แตกแยกกั๋นไป เจ้นป้อเจ้นแม่เฮาเนี่ยอยู่ตวยกั๋น โอ้ ศรัทธาญาติโยมเนาะ สัจจะคือความจริงใจ๋ แก้ปัญหาความหวาดระแวงซึ่งกั๋นและกั๋น คนตี้มีสัจจะเนี่ย ศรัทธาญาติโยม คนตี้มีสัจจะเนี่ยย่อมแสดงออกความรับผิดชอบ ออกมาอยู่สี่ด้านด้วยกั๋น คนตี้มีสัจจะย่อมแสดงออกมารับผิดชอบออกมาอยู่สี่ด้านด้วยกั๋น นึ่ง ด้านหน้าตี้ก๋านงาน สอง ด้านกำอู้ สาม ด้านในก๋านคบคน สี่ ด้านศีลธรรมความดี คือในเรื่องส่วนตั๋ว เนี่ย สี่ข้อด้วยกั๋น อันนี้ถ้าแตกแยกไปศรัทธาญาติโยมเนาะ 4 โมง 40 แล้วนะ นึ่ง ด้านหน้าตี้ก๋านงานศรัทธาญาติโยม ด้านหน้าตี้ก๋านงานคือด้านก๋านปกครองบ้านปกครองเมืองเนี่ย ตี้เปิ้นเป๋นหัวหน้าเฮา เป๋นผู้ใหญ่บ้าน เป๋น อปต. เป๋นอะหยังก็ดี เป๋นตุ๊เจน เป๋นพระก็ดี ศรัทธาญาติโยม ในหน้าตี้ก๋านงานเฮาต้องมีสัจจะ เฮาต้องมีว่าเฮาจะต้องเยียะมันแล้ว เฮาแป๋งอะหยังก็ต๋าม จะบ่หื้อมันละทิ้ง เฮามีสัจจะต่อครอบครัว มีสัจจะต่อบ้านต่อเมืองเนี่ย ต่อวัดต่อวา สอง ด้านกำอู้นี่เป๋นสำคัญนะ ศรัทธาญาติโยม กำอู้กำจ๋านี่เป๋นเรื่องสำคัญ อย่างวันนี้อาตมาภาพได้นัดบรรดาผู้ฟังอาตมาภาพเนาะ เฮาถือว่าต้านผู้ฟังอาตมาภาพ ถ้าบ่ใจ้ผู้ฟังเปิ้นถึงบ่ตวยแต่แม่ ด้านผู้ฟัง อาตมา ความจริงอาตมาภาพมีก๋านนะ ศรัทธา ก๋านเป๋นก๋านต๋ายอยู่ตังหน้าอยู่ น้องของอาตมาภาพก็อยู่ไอซียูนะ อาตมาภาพยัง โอ้ เฮาต้องมีสัจจะต่อหน้าตี้ก๋านงานเฮา ต้องแยกแยะออก แบ่งปั๋น ถึงแม้นว่าจะเหน็ดจะเหนื่อย อาตมาภาพก็ทำเพื่อสัจจะหน้าตี้ก๋านงาน อาตมาภาพเนี่ยทำหน้าตี้ก๋านงานคือหัวหน้า เป๋นผู้นำ อาตมาภาพต้องทำมันสำเร็จ แล้วก็ไปแก้ไขปัญหานั้นต่อไป ด้านกำอู้เฮาได้นัดหมายกั๋นไว้ อาตมาภาพต้องทำหื้อได้ แม้นว่าจะมีอุปสรรคตังหน้าเนี่ยจะเป๋นจาใด อาตมาภาพก็ต้องนำศรัทธาต้านผู้ฟังตี้ผู้ติดต๋ามอาตมาทำมาประมาณ 6-7 ปี๋นะ ศรัทธาญาติโยม เป๋นก๋านสร้างบุญสร้างกุศลหื้อกับตั๋วเองทุกท่านทุกคน เฮาปากั๋นไปสวด ตึงวันเฮาสวดตี้บ้านเฮาเนาะ ศรัทธาญาติโยม ไม่แน่ใจ๋ เฮาไปสวดเก้าวัด ครบเก้าวัด อาจจะถูกรางวัลตี้ 1 ก็ได้ มันบ่แน่ ปี๋แล้วมีคนถูกนะ ศรัทธาญาติโยม อันนี้บ่ใจ้จุนะ เนี่ย เฮาอู้หื้อฟัง นึ่ง ด้านกำอู้ สอง ด้านในก๋านคบคน ศรัทธาญาติโยม ก๋านคบคนนี่ก็อั้น ศรัทธาญาติโยม คบเปื้อนคบฝูงเนี่ย ถ้าเฮาบ่มีสัจจะนะ เฮาอยู่ตวยกั๋นบ่ได้นะ ก๋านคบเปื้อนคบฝูงนี่นะ เฮาต้องมีสัจจะ ว่าจาใดเฮาก็ต้องปฏิบัติต๋ามตี้เฮาอู้ไว้ ว่าจะอยู่ดูแลกั๋น เฮาก็ต้องอยู่ดูแลกั๋นตะฮอดต๋าย เนี่ย บ่ใจ้ว่า เออ เมื่อดีกั๋นนี่จะอยู่ดูแล เมื่อผิดกั๋นมาหน้อยนี่ด่า ด่าเถิงป้อเถิงแม่ กำอู้นี่มันทิ่มแทงเนี่ย ศรัทธาญาติโยม กำโบราณเปิ้นตึงบอกว่า เศษแก้วตี้มันแหลมคม บาดตี๋นบาดมือเฮายังพอทนได้ แต่กำอู้ตี้มันบาดหัวจิตหัวใจ๋เฮาเนี่ย ศรัทธา มันน่าเกือบสลายละ ศรัทธา เนี่ย กำอู้ของในก๋านคบคนเฮานี่นะ กำอู้กำจ๋าเนี่ย สี่ ในด้านศีลธรรม ความดีก็คือเป๋นเรื่องส่วนตั๋ว ใผก็ต๋ามตี้มีคุณงามความดีในตั๋วเนี่ย ศรัทธาก็จะยกยอปั้นก็ติดต๋ามต๋ามตวย อย่างต้านพระครูอภิวัฒนวิกรม โอ้ ศรัทธาญาติโยม เปิ้นมีคุณธรรมในจิตในใจ๋เปิ้นละ ไปตี้ไหนคนหลั่งไหลก็ไป ปะโธ่ รถเป๋นปันๆ กั๋น คนเป๋นหมื่นเป๋นแสน เนี่ย ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่บรรดาศรัทธาเนี่ย ด้านศีลธรรมความดีก็คือเป๋นเรื่องส่วนตั๋ว มีเมตต๋าเป๋นต้น อาตมาภาพก็เลยได้เจริญรอยต๋ามตี้เปิ้นได้จัดได้ทำไว้ จะนักจะน้อยแล้วแต่บุญวาสนาของใผของมัน เปิ้นจึงบอกว่า บุญวาสนาเนี่ยจะไปดีแข่งกั๋น หันเปิ้นอย่างอั้น เฮาก็จะไปแข่งเปิ้นอิดนะ ศรัทธาญาติโยม ทำไปต๋ามเนื้อ ทำมาต๋ามผ้า ได้เมื่อใดก็เอาเมื่ออั้น เปิ้นจึงว่าอี้ ศรัทธาญาติโยม นี่คือด้านสัจจะ คือความจริงใจ๋ แก้ปัญหาความหวาดระแวง คนมีสัจจะย่อมแสดงความรับผิดชอบออกอยู่สี่ด้านด้วยกั๋น นึ่ง ด้านหน้าตี้ก๋านงาน สอง ด้านกำอู้ สาม ด้านในก๋านคบคน สี่ ด้านศีลธรรมความดีคือเรื่องส่วนตั๋ว สอง ธรรมะ ศรัทธาญาติโยม ธรรมะ ธรรมะคือก๋านแก้ปัญหาความโง่เขลาของเฮา ธรรมะแปลว่ารู้จักข่ม ข่มใจ๋ ข่มจิตข่มใจ๋ของเฮา ธรรมะ รู้จักข่มจิตข่มใจ๋ของเฮา เมื่อมีเรื่องมีราว ศรัทธาญาติโยม ถ้าเฮามีแต่ความขี้มิ่งขี้โกรธ มันก็จะเป๋นเรื่องใหญ่โตละ ต้านตังหลายลองผ่อตังในทีวีเต๊อะ เป๋น 2-3 เดือนตั้งแต่เข้าพรรษา อาตมาบ่ได้ผ่อทีวี คารวาสนั่งผ่อ โอ้ ขี่รถตัดหน้ากั๋นบ่ดาย ศรัทธาญาติโยม จะฆ่าจะแกล้งกั๋นละ สสุมาเนอะ ศรัทธา จะฆ่าจะแกล้งกั๋นละ เพราะหยัง ตี้มันเป๋นเหตุหยัง เพราะบ่มีธรรมะในจิตในใจ๋ของเฮา ความธรรมะเนี่ยแก้ด้วยความโง่เฮา โง่เขลาของเฮา ศรัทธาญาติโยม ธรรมะเนี่ยแปลว่ารู้จักข่มใจ๋ตั๋วเก่า บ่ใจ้รู้จักข่มใจ๋คนอื่นนะ ผู้ใดตี้มีธรรมะฮู้จักข่มใจ๋ตั๋วเก่าเนี่ย ศรัทธาญาติโยม ก็จะทำหื้อชีวิตแต่ครอบครัวนะ มีแต่ความเจริญยิ่งๆ ขึ้นไป นี่ สาม ขันติ แปลว่าความอดทน ขันตินะ อดทนต่อความยากลำบาก เรื่องตี้ต้องพยายามอดทนนะ มีสี่เรื่องด้วยกั๋น ตี้เฮามีความขันติ คือความอดทนเนี่ย เรื่องตี้เฮาจะต้องพยายามมีความอดทนมีสี่เรื่องกั๋น นึ่ง อดทนต่อธรรมชาติตี้บ่เอื้ออำนวย สอง อดทนต่อเวทนา คือความอดทนต่อสภาพสังขาร สาม อดทนต่อก๋านกระทบกระทั่ง สี่ ทนต่อกิเลส คือก๋านอดทนนิสัยบ่ดีของเฮาเอง ศรัทธาญาติโยม สี่ข้อ อันนี้สี่ข้อด้วยกั๋น ขันติแปลว่าความอดทน เรื่องตี้ต้องพยายามอดทนไว้มีสี่เรื่องด้วยกั๋น นึ่งเนี่ย อดทนต่อธรรมชาติตี้บ่เอื้ออำนวย อี่ป้ออี่แม่หลวงพ่อปัจจุบัน ปะโธ่ จังหวะเมื่อแลงเนี่ย ศรัทธาญาติโยม โอ้ ฮ้อนแต๊ฮ้อนว่าเน่อ เดิ็กมา อากาศเริ่มเปลี่ยนแปลงละ ทำหื้ออาตมาภาพเนี่ย สังขารก็เริ่มนี้ละ มันก็เริ่มเปลี่ยนแปลงไปเนี่ย ศรัทธาญาติโยม เนี่ย อดทนต่อธรรมชาติตี้บ่เอื้ออำนวย คือบางวันฝนก็ตก บางวันก็แดดออก บางวันก็ฮ้อน หนาวเมื่อเจ๊า ฮ้อนเมื่อตอน เย็นเมื่อแลงอีก แต่ว่านี่เมื่อแลงนี่ฮ้อน ศรัทธาญาติโยม เอาเข้าๆ ผู้ตี้อายุตี้นักๆ ตี้ว่าความต้านทานบ่ค่อยไหวเนี่ย ก็จะบ่ค่อยสบาย อาตมาภาพขณะอายุเกือบ 59 เนี่ยยังฮินี้เหมือนกั๋นนะ ศรัทธาญาติโยม อันเนี้ย อดทนต่อธรรมชาติตี้บ่เอื้ออำนวย สอง อดทนต่อเวทนา คืออดทนต่อสภาพสังขารเฮา เวทนาคือความเจ็บปวด ศรัทธาญาติโยม ญาติโยมตังหลายจะหันว่าคนเฮา โอ้ ลุกก็โอย นั่งก็โอย เจ็บหัวเข่า เจ็บแข้งเจ็บขา ปวดหั้นปวดนี่ เวทนาล่ะ อดทนต่อสภาพสังขาร มันเป๋นธรรมดาของโลกล่ะ ศรัทธาญาติโยม เป๋นธรรมดาของโลก อย่างกำสวดมนต์เปิ้นตึงว่า ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะล่วงพ้นความแก่ไปไม่ได้ พยาธิพยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงพ้นความเจ็บไข้ไปไม่ได้ เนี่ย มันเจ็บปวดเวทนาเกิดขึ้น มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา ใผจะล่วงพ้นความต๋ายไปบ่ได้สักคน อันเนี้ย ศรัทธาญาติโยม อาตมาภาพถึงได้นำมาอู้ นำมาบอกมากล่าวหื้ออี่ป้ออี่แม่นะ อดทนต่อเวทนา คืออดทนต่อสภาพสังขารของเฮา ก่อนตี้มันจะเป๋นอย่างอี้ ศรัทธาญาติโยม ถ้าเฮาไปได้เฮาไป อย่างวันนี้อาตมาภาพจะไปกิ๋นไปตานเก้าวัดเนี่ย ศรัทธาญาติโยม ก็อาตมาภาพก็ โอ้ หันคนตี้เปิ้นเอารถติดต๋ามต๋ามตวย โอ้ อาตมาภาพนี่ยินดีในบุญในกุศลตี้ศรัทธาตั้งใจ๋ทำกั๋นแต๊ๆ ศรัทธาตี้เปิ้นเป๋นเจ้าภาพแต่ละวัดละวัดแหม ศรัทธาญาติโยม โอ้ เปิ้นก็แย่งกั๋นเป๋น เปิ้นก็ลู่กั๋นเป๋นนะ ศรัทธาตี้วัดหนองเหียงนี่นะ อาตมาภาพประกาศประชาสัมพันธ์เนี่ย ก็เปิ้นก็แย่งกั๋นเป๋น ลู่กั๋นเป๋น วัดละ 300 300 ไอ้ศรัทธาญาติโยม อันเนี้ยอนุโมทนาสาธุตวย สาม อดทนต่อก๋านกระทบกระทั่ง ศรัทธาญาติโยม อย่างตี้อาตมาอู้ตะกี้นั่นนะ อดทนต่อก๋านกระทบกระทั่ง อย่างตะวาเนี่ย อาตมาภาพดูตางทีวีเนี่ย โอ้ ถ้าคนเฮาเสพเรื่องข่าวเนี่ย ศรัทธาญาติโยม ถ้าบ่เสพเรื่องธรรมะเนี่ย บ่เสพเรื่องหมู่นี้ตี้อาตมาภาพได้อู้ ครูบาอาจ๋ารย์ได้อู้ได้จ๋าต้านตังหลายเนี่ย โอ้ จิตใจ๋นี่จะขุ่นจะมัวเน่อ ศรัทธาญาติโยม ขนาดขี่รถเครื่องไปหั้นน้อยเดียวแล้วผิดถูกกั๋น ขึ้นโรงขึ้นศาลกั๋น ศรัทธาญาติโยม สร้างความเดือดร้อนหื้อกับครอบครัว สร้างความเดือดร้อนหื้อกับตั๋วเอง เพราะอะหยัง เพราะว่าขันติคือความอดทนบ่มีในจิตในใจ๋ เพราะฉะนั้นเมื่อเฮาเป๋นอย่างอี้แล้ว ศรัทธา เฮาต้องตั้งหน้าตั้งต๋าเข้าในสู่ก๋านประพฤติปฏิบัติ ต้องเอาน้ำธรรมกำสอนมาล้างจิตล้างใจ๋เฮาหื้อได้ สี่ ทนต่อกิเลส ก๋านอดทนต่อนิสัยบ่ดีของเฮาเอง นึ่ง อันนี้เฮาต้องอดทนหน่อย ศรัทธาญาติโยม เฮาอาจจะบ่มีเปื้อนมีฝูงก็ได้ เพราะนิสัยเฮามันแหมอย่างนึ่งแล้ว ศรัทธาญาติโยมเนาะ อันนี้อาตมาภาพ แหมต่อไปนั้นก็ ข้อตี้สี่ก็คือจาคะ แก้ปัญหาความเห็นแก่ตั๋ว จาคะแป๋ว่าความเห็นแก่ตั๋ว จาคะแป๋ว่าความเสียสละ มีอยู่สามประเภทด้วยกั๋นนะ ศรัทธาญาติโยม จาคะนั่นนะ นึ่ง สละสิ่งของ สอง สละความสะดวกสบาย สาม สละอารมณ์ นี่ศรัทธาญาติโยม จาคะเนี่ย โอ้ เวลาก็ล่วงเลยไปละหั้นนะ กาละเวลามันโวยนะ ศรัทธาญาติโยม จาคะแก้ปัญหาความเห็นแก่ตั๋ว จาคะแป๋ความว่าความเสียสละ มีอยู่สามประเภท นึ่ง สละสิ่งของ สละสิ่งของก็คือปัจจัยวัตถุตานาต่างๆ เป๋นต้น อย่างวันนี้อาตมาภาพได้เจิญศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพนะ ตี้จะได้ไปนะ ได้ไปสละปัจจัยเงินทองไปทนุบำรุงต๋ามวัดต๋ามวา อาจจะบ่นัก แต่เฮามีความจริงใจ๋แน่ ก็จ้วยก้าน้ำก้าไฟแต่ละวัดปันก้าสองปันก้า ก็แล้วแต่ศรัทธาญาติโยม ศรัทธาติดต๋ามต๋ามตวย เปิ้นก็จะห่อข้าวห่อน้ำไปเป๋นกิจกรรมอย่างนึ่งของในชุมชนตี้เฮา คือเฮาเอาหลักธรรมะเนี่ย ศรัทธาญาติโยม ตี้จะไปวันนี้มีแหมป้อกำนัน มีแหมป้อหลวงปู๊น ตี้ติดต๋ามต๋ามตวยอาตมาภาพไปนี่นะ เอารถส่วนตั๋วไป ปี๋แล้วก็ย้านศรัทธาป้อหลวงป้อกำนันไปหมด อันเนี้ย หัวหน้าเป๋นผู้นำ นำหยัง นำศรัทธาญาติโยมไปสร้างในก๋านเสียสละ อย่างตี้อาตมาจาคะเนี่ย เนี่ย เฮาจะปากั๋นไปเสียสละข้าวของ ซึ่งปัจจุบันเนี่ย ศรัทธาญาติโยม เงินก็หายาก ข้าวของก็แปง แต่เฮาก็บ่ยอมท้อในก๋านสร้างบุญสร้างกุศล สร้างบ้านสร้างจอง สร้างตี้ ซื้อรถ ซื้อหยัง เฮาเยียะได้ แต่เฮาต้องหันก๋านสร้างบุญสร้างกุศล และเฮาก็ต้องเป๋นแบบอย่างหื้อกับลูกกับหลาน ตี้มันติดต๋ามต๋ามตวยว่า โอ้ ป้อแม่เปิ้นถึงแม้นว่า มันจะหาของตี้มันจะยาก ข้าวยากหมากแพง หมู่เฮาตังหลายก็บ่ท้อในก๋านสร้างบุญสร้างกุศล อันนี้มันก็เป๋นแบบอย่างเฮาเนี่ย ศรัทธา เฮาก็ได้เสียสละสิ่งข้าวของนี่เป๋นต้น คือปัจจัยเฮา สอง สละความสะดวกสบาย เฮาอยู่บ้าน โอ้ เย็น เฮายังเฮาปาฮ้อนหรอก บางคนอาจจะได้นั่งตังหลังก็จะฮ้อน เฮาก็อดเอา อดอะหยัง เพื่อสร้างบุญสร้างกุศล ศรัทธา เพื่อสร้างบุญสร้างกุศล สร้างหื้อกับเนื้อกับตั๋วเฮา และสละอารมณ์ เฮาอยู่กับคนหลายอาจจะมีอารมณ์เนี่ย มันกระทบกระทั่งก็เป๋นเรื่องธรรมดา แต่ถ้าเฮาหมั่นจ้วยกั๋นสละคนน้อยคนน้อย มันก็จะเป๋นมงคลกับเฮานะ ศรัทธาญาติโยม มันก็จะเป๋นมงคลกับเฮา แต่วันนี้อาตมาภาพคงจะเปิดสายต๋อนเจ๊านี่อาจจะบ่ตัน ศรัทธาญาติโยม โอ้ มันอ้อนมันหลายติ๊ดเลยละ ก็ได้ตั้งใจ๋มาอู้จ๋าศรัทธาญาติโยมด้วยกั๋น ตี้เอาหลักธรรมะนั่นก็คือ หลักธรรมตี้เฮาจะต้องครองบ้านครองเรือน คือนึ่ง สัจจะ ธรรมะ ขันติ จาคะ เป๋นหัวใจ๋ของก๋าน หัวใจ๋ครอบครัว ศรัทธา สัจจะคือความจริงใจ๋ ธรรมะเนี่ย ขันติ จาคะ ตี้อาตมาภาพได้อู้ได้จ๋า หื้อศรัทธาญาติโยมได้ฟังมา เอา ศรัทธาเหลียวผ่อเวลาก็ล่วงเลยไป ปอจะเถิงตี 5 ละ ศรัทธาญาติโยม อาตมาภาพก็จะมีเอานิทานมาเล่าหื้อศรัทธาฟัง ก่อนตี้ศรัทธานั้นจะได้เปิดสายเนาะ เปิดสายสักสองสามสาย เฮาอาจจะได้เตสน์ธรรมต่อไปเนาะ นิทานเรื่องนี้ศรัทธาญาติโยม จื้อว่านิทานนายพรานห่มผ้าเหลือง โอ้ มีครั้งตั้งนานมาแล้วล่ะเนาะ ก๋านตี้มีคนเฮาทำสิ่งตี้ใดตี้บ่ควรแก่สภาวะของตั๋วเก่า นอกจากจะทำหื้อเกิดความเสียหายแก่คนอื่นแล้ว หรือสังคมอื่นแล้ว ศรัทธาญาติโยม แม้แต่ตั๋วเองจะได้รับความเสียหายไปด้วย ดังนายพรานห่มผ้าเหลือง นายพรานลักเอาผ้าตุ๊เจ้าไปห่ม ในป่าแห่งนึ่งอุดมสมบูรณ์ไปด้วยหมู่สัตว์นานาชนิด ศรัทธาญาติโยม ได้ยินเสียงหัวเราะสนุกสนานกั๋น ต่างคนก็หากิ๋นต๋ามวิถีชีวิต บ่มีภัยใดๆ เกิดขึ้นกับบรรดาสัตว์น้อยใหญ่ตังหลาย เพราะคนต่างต้องพึ่งพาอาศัยกั๋น ศรัทธาญาติโยม แต่ในป่าแห่งนี้ก็มีพระปัจเจกพุทธเจ้าหมู่นึ่ง และก็มีจ๊างประมาณสักเป๋นร้อยๆ ตั๋ว ถ้าพบพระปัจเจกพุทธเจ้าแล้วก็จะปากั๋นเคารพ ศรัทธาญาติโยม เป๋นกิริยาจ๊างตี้เคารพ และตรงกับก๋านไหว้ของคนเฮาตี้เวลาจะเดินผ่านซึ่งกั๋นและกั๋นเนี่ย นายพรานป่าคนนี้ ศรัทธาญาติโยม มีอาชีพตี้จะล้มจ๊าง นำเอางาจ๊าง เอาหนัง เอาไส้ใหญ่นั้นไปขายเลี้ยงอาชีพ ต่อมาวันนึ่งบังเอิญหันกิริยาจ๊างของตี้เคารพพระพุทธเจ้า ปัจเจกพุทธเจ้าแล้ว วันนี้ก็ เอ๊ะ เฮาจะเยียะใดล้มจ๊างง่ายๆ ก็เลยกึ๊ดอุบายขึ้นมา กึ๊ดอุบายขึ้นมา ศรัทธาญาติโยม ว่าจะเอา เฮาจะยับจ๊างแบบง่ายๆ มันอุบายขึ้นมาแล้วก็พิจารณาค้นคว้าและเหตุหาว่า เอ๊ะ จะทำจะใด มันก็เลยกึ๊ดจะว่า โอ้ เฮาต้องไปหาผ้าเหลืองมา ศรัทธาญาติโยมตังหลาย ผ้าเหลืองแต่ก่อนก็เขียมหื้อนะ เปิ้นจะมีขาย แต่กึ๊ดจะล้มจ๊างต้องไปหาผ้าเหลืองมา เฮาบ่ต้องเดินหื้อมันเหนื่อยละ กึ๊ดได้จากนั้นก็ไปเซาะหาผ้าเหลือง ผ้าสักยพัตของพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าองค์นึ่งก่ำลังอาบน้ำอยู่ในลำธารตี้หั้น ในน้ำห้วย ศรัทธาญาติโยม วางจีวรไว้ ก็ลักผ้าจีวรเปิ้นไป เมื่อลักผ้าจีวรเรียบร้อย นายพรานก็จัดก๋านนุ่งเป๋นพระปัจเจกพุทธเจ้า แล้วมาดักซุ่มอยู่ตี้ตางเดินของหมู่ฝูงจ๊างตังหลาย จ๊างนั้นเดินผ่าน นายพรานป่าก็เคารพ เมื่อนึกว่าเป๋นพระพุทธเจ้า ปัจเจกพุทธเจ้า ปากั๋นเดินผ่านไป นายพรานป่าก็ล้มจ๊างตั๋วสุดท้าย แล้วเอาเนื้อ เอาหนัง เอางา ศรัทธาญาติโยม สิ่งตี้บ่ดีก็เอาฝังไว้ตรงนั้นเหีย ในก๋านผ่านไปเมินเข้าเมินเข้า ก็มีพญาจ๊างซึ่งเป๋นหัวหน้าเนี่ย ศรัทธาญาติโยม ได้มากึ๊ด ได้มาหัน เอ๊ะ หมู่บริวารเฮาหายไปกำน้อยกำน้อยทุกวันทุกวัน มาเกิดอะหยังขึ้น ก็เกิดความสงสัย ก็เลยไปถามลูกน้องว่า เอ้ย ใผฮู้พ่อง ต่างคนก็บ่ฮู้ ศรัทธา ว่าเกิดหยังขึ้น ในหัวหน้าจ๊างน่ะ ศรัทธาญาติโยม ก็เลยวางแผนดีๆ แล้ว ก็เลยวางแผน ศรัทธาญาติโยม ก็เกิดได้วางแผนว่ามาหื้อจ๊างตั๋วรองนั้นเป๋นหัวหน้าฝูง และก็ตั๋วเองนั้นอยู่เป๋นท้าย แล้วก็หื้อระมัดระวังว่ามันจะเกิดหยังขึ้น ก็ไปหันในตี้อาตมาภาพนายพรานห่มผ้าเหลืองนะ ศรัทธาญาติโยม นายพรานหันอย่างอั้นแล้วก็จะเอาหอกปุ้งไปแก่พญาจ๊างตี้เป๋นอยู่ท้ายฝูง แต่พญาจ๊างน่ะเปิ้นระมัดระวัง เปิ้นมีสติ ศรัทธาญาติโยม ญาติโยมตังหลาย นายพรานก็ว่า โอ้ กูต้องต๋ายแน่ๆ กูต้องต๋าย พญาจ๊างซึ่งเป๋นหัวหน้าก็ไล่นายพรานป่านั้นไป จ๋นไปใก้จะขึ้นต้นไม้ สามารถขึ้นได้ก็เลยเอางวงในนี้ ศรัทธาญาติโยม โอ้ หัวหน้าโขงจ๊างได้ไปหันใส่ผ้าเหลืองก็เกิดความละอายว่า อันนี้เป๋นผ้าตี้ศักดิ์สิทธิ์ ศรัทธาญาติโยมตังหลาย จ๊างก็เลยป่อยนายพรานไป ศรัทธาญาติโยม นายพรานก็ตั้งแต่นั้นมาก็เป๋นคนตี้สร้างคุณงามความดีไว้ บ่ฆ่าสัตว์ตัดชีวิต ก็ตั้งใจ๋เป๋นคนบุญกุศล อันนี้เพราะว่าหยัง ศรัทธาญาติโยมตังหลาย ข้อคิดจากนิทานตี้อาตมาภาพเล่าหื้อศรัทธาฟังเนี่ย คนใดตี้มีความละอายแก่ใจ๋ย่อมแสดงผลออกมา ประโยชน์จากศรัทธาความเลื่อมใสของคนอื่น โดยอย่างเกรงกลัวต่อบาป ตราบใดตี้ผลก๋านทำตี้ชั่วนั้นบ่หื้อผล แต่คนตี้ได้ผลก๋านทำชั่วปรากฏนั้นก็ถูกจับได้ เขาก็จะมีความตุ๊กข์แสนสาหัส เหมือนกับพญาจ๊างตี้อาตมาภาพได้อู้ได้จ๋าต้านมาเนี่ย ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ตี 5 ปอดีนี่ ก็คงจะบ่หยุดละ ตี 5 ปอดี ศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรม นี่ สวดปารมีเก้าจันทร์หื้อศรัทธาตัง โอ้ โทรศัพท์บ่ได้เปิด ขอโต้ษนะศรัทธาญาติโยม อาตมาว่าโทรศัพท์นี่ดับปิ้งเนี่ย ว่าโทรศัพท์บ่ได้เปิด อนุโมทนากับกายทอฝาน ตี้ปุ้งโตนได้เข้ามาดู แม่เอ้ย สุทธิวงศ์ แม่เดือนเพ็ญ แม่เดือนเพ็ญเนาะ เออ ปังได้ตั๋วเนี่ย เขียนไม่ตังได้ฮะ สวะหัมปะละ เออ นี่ อ๋อ เข้ามาเนาะ กายทอฝาน เอ้า ศรัทธาญาติโยมเปิดโทรศัพท์แล้วเน่อ เอ้า อู้จ๋าต้าน ก็ได้จะเตสน์ธรรมแล้วนะ เจ้าภาพก็ป้อหนานเสาเน่อ ฟังตังเพเน่อ คลื่น 104 คลื่น 104 เนี่ย ป้อหนานเสาเน่อ วันนั้นเปิ้นโทรมาตี้สันโป่งแม่ริม เอ้า โทรมา ลองโทรมาเน่อ เอ้า ลองโทรมาก่อนตี้อาตมาภาพ เอ้า 082-885-7225 เปิดโอกาสหื้อศรัทธาญาติโยมโทร ก่อนตี้จะเตสน์ เอ้า มาละหั้น 082 โอ้ บ่ได้โทรเมินแล้วเนาะ เอ้า เจริญปอน ครับ นมัสการต้านพระครู นี่ใผ น้อง เสียง ใผอยู่หอมบุญนะกะ โอ้ ฟัง ตุ๊ลุงมานิด ตุ๊ลุงมานิด เออ จ้างนี่ก็มีสองอย่าง นึ่ง เออ ให้ตวยเนาะ เออ สอง มีเมตตาธรรม ธรรมละบาป ถ้าเขาทำกับนายพรานเจ้าพญาจ้างก็จะต้องมีบาปติดตั๋วเนาะจ๋าเนาะ น่ากะ ปล่อยให้ลูกน้องไปต๋ามกรรมต๋ามเวร แล้วก็ปล่อยนายพรานไปหากรรมคนเดียวเนาะ โอ้ อันนี้เป๋นเรื่องตี้แน่นอนตี้สุด แต่น่ากะ ต้องผูก บ่ผูกกรรมกับต๋ามเวรกั๋นเนาะจ๋าเนาะ น่ากะ อนุโมทนากับตุ๊ลุงเน่อ ครับผม บุญรักษาเน่อตุ๊ลุงเน่อ แต่เดี๋ยวตี 5 อย่าต้อยละ ฟังธรรมะสวดมนต์แล้ว ยินดีเน่อ อันนี้ก็ใค่ตีละนี่นะ ครับ ขอบคุณครับ สาธุ อนุโมทนาสาธุ ตุ๊ลุงมานิด เจริญปอน เจ้า กราบไหว้สาเจ้า อยู่ตี้ไหน อยู่ตี้ไหนอ้อ แม่แดง เจ้า ฟังอยู่นะเจ้า เออ ฟังกี่โมง ฝาย ฟังจากเจ้าอะเจ้า กี่โมงก็บ่ฮู้ แม่ก็เปิดเลยอะเจ้า เออ เปิดได้ยินดีเนาะ เจ้า ได้ยินชัดเจนดีเจ้า ก็ได้ฟังธรรมต่อนะแม่แดงเน่อ ถ้าไปไหนนะ เจ้า ตึงฟังตึงตลอดแล้วเจ้า ฟังเป๋นประจ๋ำแล้วเจ้า อนุโมทนาสาธุแม่แดงเน่อ เจ้า เจ้า ตะคืนก็ไปแล้วแม่สัญจรวัดอยู่แลเจ้า โอ้ ดีแล้ว ใผมาเตสน์หา ตุ๊ลุงตาลหนองตองเจ้า อ๋อ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาพระครู อันนี้ป้อบุญมีกั๋นเนี่ย ครับ โอ้ ชัดเจนก่อ ป้อบุญมี แม่ก๋าง แม่ก๋าง โอ้ ชัดเจนเลยท่าน เมืองก๋าง เมืองก๋าง ชัดเจน ฟังท่านเจ้า โอ้ ว่าจะได้วันนี้ โอ้ ม่วนดีท่าน ม่วนดีเนาะ ครับ เป๋นก๋ำลังใจ๋ท่านเน่อ เออ ยินดีนะป้อเน่อ ครับ ชัดเจนดีท่าน เจริญปอน เจริญปอน ป้อบุญมี เจริญปอน ครับ ไหว้สาเจ้า ท่านพระครู วัดธรรมธาตุ นี่ลานนาแม่เนาะ แม่บุญถิ่น ลานนา เจ้า เจ้า ลานนา ลานนา อ๋อ ทำอยู่นะเจ้า หันหน้ากั๋นแล้วเนาะ หันหน้ากั๋นแล้วเจ้า บุญรักษาแม่เน่อ วัดเจดีย์ก็ทำกั๋นเมื่ออันแล้วเนาะ เออ ยินดีนะแม่เน่อ ครับ ครับ เจ้า เจ้า เจริญปอน ลานนา ลานนา แม่หมอ ลานนา เจริญปอน ไหว้สาเจ้าค่ะพระครู อันนี้แม่สุทัศน์กั๋นเนี่ย เจ้า โอ้ อนุโมทนาสาธุเน่อ เจ้า เออ วันนี้นะ บ่ได้ไปตวยจ้ะ เออ เป๋นหยัง เป๋นหยัง มันมีกู้เนาะ เจ้า เป๋นหยัง ค่อยไปวัดท่านนะเนาะ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน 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 ใผโทรอยู่ตังใต้ เอาเหล่ายาวมีก่อ เจริญปอน เหล่ายาวมี มีหลังการแม่สาวเจ้า นมัสการเจ้า ฝาก แม่อาย แม่อาย ว่าจะได้แม่อาย ฟังชัดเจนดีเจ้า เดี๋ยวจะถ้าฟังธรรมตวย เออ อันนี้แม่ปานีกับแม่หยังกั๋นเนี่ย แม่จันโสม เออ แม่จันโสม แม่จันโสม แม่จันโสมเนาะ ยินดีนะแม่เน่อ เจ้า ได้เตสน์ธรรมแล้ว เจ้า จะถ้าฟังธรรมเจ้า นมัสการเจ้า เจริญปอน อ้าว เจริญปอน มาติ๊กๆ หั้น เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เกตทิพย์ เจ้า วันนั้นไปวัด จันทิพย์ โอ้ ถ้าจะปะท่านอาจารย์ ปะ อยู่ตี้ไหนก็บ่ฮู้ เออ อยู่หน้าศาลานั่นกะ แม่จันทิพย์ อยู่หน้าศาลาหั้นน่ะ เจ้า วันนี้ไปแล้ว คนนักลงไป เออ คนนักลงไปนะ แม่ใผไปส่ง วิหาร ใผไปส่ง อาจารย์สุเมธ อ๋อ ใผไปส่งแม่ เจ้า ขึ้นรถโดยสารไปกะ บ่ใจ้เจ้า เปิ้นขึ้นไปบนวิหารเจ้า เออ แม่เอารถหยังไป รถโดยสารกา อัน ไอ้ละอ่อนไปส่งเจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า ฟังธรรมเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาครับต้านพระครู อันนี้ใผ โควิดกา ครับ แม่ละ นึกว่าจ๋ำผมบ่ได้แล้วเอง เฮ้ย โควิด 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 จ๋ำได้กะ โยมโควิด ยังฟังอยู่เน่อ ติดต๋ามเสมอ อ๋อ แล้วก็ นี่ ต้องมาเป๋นต้นรายก๋านมาครับพระครู ยินดีเน่อ ยินดีเน่อ ครับ บุญรักษา ได้ ท่านพระครูก็ได้แต่ก็ติดต๋ามมาตลอดอยู่นั่นน่ะ เออ ทุกองค์ ยินดีนะ โควิดเน่อ ครับ ไหว้สาครับ เจริญปอน อ้าว นี่สายสุดท้าย เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อบุญตัน ป้อบุญตัน มาติ๊กๆ อ่ะ ป้อบุญตัน ว่าจะได้วันนี้ ว่าจะได้ ก็จะไปกั๋นวันนี้แหละ เออ จะไปวันนี้ จะไปตั้งแต่หนองผาขาวนี่ ครับ เอ้า ว่าจะไปเมินละ ก็ได้ติดหั้น ได้ติดนี่ ก็ได้ติดคลื่นสีขาวพ่องไงกะ ก็นั่นน่ะกะ อันนี้เป๋นคลื่นส่วนตั๋ว เออ บ่ได้เตรียม บ่ได้เตรียมเนื้อเตรียมตั๋วกั๋นเลย เออ ยินดี เป๋นหยังเน่อ ครับ บุญรักษาเน่อ ครับ ครับ ไหว้สาท่านเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้ใผ แม่เพ็ญเจ้าจ๋า เออ แม่เพ็ญ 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 ตี้เสียได้ปัจจัยแล้วจ้ะ ได้แล้ว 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 ได้แล้วแม่ อ๋อ ได้แล้ว จ้ะ จ้ะ ได้ตี้แม่ อัน แม่ผ่อง แม่ผ่องว่ามาหื้อ เอามาหื้อเลยเนาะ เออ นะฮะ อนุโมทนากับแม่ผ่องเจ้าเนาะ เออ อัน ของสี อัน นั่นมา อัน ท่านพระครู เฮ้ย เบอร์โทรท่านพระครู 087 แต่ 39 ตี้ 4469 น่ะ เออ ลืมตังหน้ามันน่ะ 087 177 อย่า เออ 177 น่ะ ลืมไปเจ้า มันก็หายเนาะ เออ จ้ะ ตาจ๋าง ตาจ๋างเน่อ จ้ะ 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 ไหว้สาเน่อ อ่า เจริญปอน โอ้ ข้ามมานี่สาย เอา เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้ใผ แม่เด้อ หมู่ 11 แม่เหลียว โอ้ แม่เหลียว แม่เหลียว เจ้า แม่เหลียว ว่าจะได้ ได้ยินทีกา ก็ได้ยินชัดเจน ท่านพระครู ฟังตัง อัน ท่านพระครูสวดมนต์แล้วเจ้า โอ้ ยินดีนะแม่เหลียวเน่อ แล้วก็หมู่นั้นหายไปไหนหมด บ่โทรมาสักคนแน่ มีก้าแม่เหลียว เขาโทรให้จ๋ำบ่ติด ยินดีเน่อ เจ้า เขาโทรบ่ติดจ้า เออ น้องต่ายแม่ย้อยมันฟังหมดแหละ อ๋อ ปี้ต่ายก็ฟังอะเนาะ เจ้า บุญรักษา เขาโทรบ่ติดเนาะ เออ ยินดีแม่เหลียวเน่อ เจ้า แม่เหลียวติดคนเดียว สาธุเจ้า ท่านพระครู เจริญปอน ตั๋วแทนของปี้น้อง เจ้า ขัวเปา เจริญปอน โอ้ มาติ๊กๆ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อันนี้โยมแม่สายทองนะเจ้า เออ ห้วยกาน ห้วยกาน สายทองห้วยกาน เจ้า ก็ยินดีเจ้า โอ้ ยินดีเน่อแม่เน่อ เจ้า ให้ก๋ำลังใจ๋นะเจ้า เอ้า ปอก่อนเนาะ ได้เกินเวลาแล้วเนาะ เจ้า ศรัทธาญาติโยมเนาะ ปอก่อน ปอก่อนเนาะ ปอก่อน ปอก่อน ได้ก่อน มาติ๊กๆ อ่ะ ศรัทธาญาติโยมเนาะ เอ้า อาตมาภาพบ่กิ๋นน้ำละ บ่ฉันน้ำแล้วนะ จะต่อแล้วเน่อ เวลามันจะหมดเวยนะ ศรัทธาญาติโยมเนาะ เวลามันจะหมดเวย อาตมาภาพบ่ต่อแล้วนะ เออ บ่ต่อแล้ววะ อาตมาภาพจะบ่จอดละ เออ บ่ฉันน้ำละ ต่อ เกรงอกเกรงใจ๋ศรัทธาตี้เปิ้นถ้าฟังเนาะ เอา ปี้น้องอำเภอลี้เน่อ เอา จะสวดอันนี้หื้อแล้วนะ จะสวดอันนี้หื้อแล้ว ปารมีเก้าจันทร์เน่อ เอาอกเอาใจ๋ปี้น้องอำเภอลี้ก่อน แม่ทอง แม่ทอง ตื่นแล้วกา แม่ทอง ได้เตศน์ธรรมแล้วนะ เอาสวดปารมีก่อนเน่อ สวดปารมีแล้วเน่อ ต่อแล้วนะ ต่อแล้ว ต่อแล้ว เอา เดี๋ยว ต่อแล้ว ต่อแล้ว แป๋งนี้ก่อน เอาแล้วเน่อ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีผ้าแปตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้ และปืนไฟอธิฏฐานะปารมี ผาบปราบปราบไปจุแห่งแข่งแข่งแรงแรงปราบหมู่มาร ผีสางไปเปรตทุกตะเวทเตดนางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตีฟอง นานองนานอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลยจุ่งมาไปโปรดจุ่งมา อนุญาตโปรดโปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผมอยู่ตี้ธาตุจังไรขัดขงาสับพ่นดินพ่นน้ำนาที ลงพระผายก็ฮับตับเต้าพญามารอ้าวอาบปุนกั๋ว ผายยกมือตุนหัวใส่กาผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจิ่ง ตั้งพระปัญญาปารมีไว้กระจาน ตั้งไว้ตังหลังก็ได้กระจาน ตั้งไว้ตังหน้าก็ได้กระจาน ตั้งแต่หัวเถิงตี๋นก็ได้กระจาน ตั้งแต่ตี๋นเถิงหัวก็ได้กระจาน แสนว่าลูกปืนจักมาเสมอ ม่วนฝนแสนหาก็จักบ่มาไกลได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันกาละเนิกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและกำลังยังต๋นตั๋วเอง ข้าพเจ้าและต้านผู้ฟังจุคนคน ในวันนี้คืนนี้จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม สะละสะ กูอยากสตางค์ ผีไปบนหนอากาศ กูอยากสตางค์ ผีอยากข้าวและลืมแก๋ง กูอยากสตางค์ ผีฟันแตงและต้านกา กูอยากสตางค์ ผีนาและต้านจายญิง กูอยากสตางค์ ผีต๋ายอิงเก๊าไม้ กูอยากสตางค์ ผีต๋ายไข้ปอดตัญญา กูอยากสตางค์ ผีป่าลูกน้อย กูอยากสตางค์ ผีอีก้อยและปงดอง กูอยากสตางค์ ผีไปบนหนอากาศแลนา โอมพระเปิงพระไปพระนารายณ์ต๋นอยู่ฟ้าอยู่ทรงจ๋ำกั๋นว่า หื้อสูหนีบ่หนี สูบ่หนีคนเหล็ก กูมีปันสองค้อนตอง กูมีปันสี่ หื้อสูหนีจากตี้บ่อั้น พญาเวสสุวรรณจ๋ำกูมาฆ่า กูจักมาฆ่า จ๋ำกูมาตี๋ กูจักมาตี๋ ด้วยอิทธินาดี กูมี 84,000 พระธรรมกัณฑ์ พญาโลกาวิทูใจ๊ผมกูมาปราบเสือโต้งและเสือนา กูอยากสตางค์ ผีจอมผาและผีโหย กูจักกิ๋นหมดมวยก็มวย กูจักกิ๋นหื้อก่อสิบปาก กูปิดเหมือนดังพญางู ปลายตี๋นกูเหมือนหอกดาบเปลวไฟ ต๋ากูใสมามาบดังพระอาทิตย์ กูจักวิดใส่หัวผีต๋าย กั๋นสูบ่หนีเป๋นอาณาปานา และนาแก่ผมกูเอยเน่อ โอมพุทโธพุทธะก๋ำจัดออกไป สัพพะเคราะห์สัพพะภัยจึงถอยออกไป โอมธัมโมธัมมัสสังเคราะห์ เคราะห์ตังหลายจึงออกจากบ้านจากจอง โอมสังโฆสังฆาต ก๋ำจัดออกไปเคราะห์ร้ายตังหลาย สัพ บาททุกข์โศกโรคภัยตังหลาย จุ่งหนีออกจากบ้านจากจอง โอม หุรุ หุรุ สวะหาย ปัญจะมะเร ชิโน นาโต ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ตวัตตะเย เอเตนะ สัจจะวัจเจนะ โหนตุ เม จะยะมังกะลัง โอ ปัญจะมะเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ตวัตตะเย เอเตนะ สัจจะวัจเจนะ โหนตุ เม จะยะมังกะลัง ปัญจะมะเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง วัตตะเย เอเตนะ สัจจะวัจเจนะ โหนตุ เม จะยะมังคะลัง เอาละ เอาอกเอาใจ๋ศรัทธาญาติโยมอำเภอลี้ อนุโมทนากับปี้น้องคณะศรัทธาญาติโยมผู้ฟังอาตมาภาพบ้านเหล่ายาวเนาะ เหล่ายาวใต้ เปิ้นจะได้เลี้ยงโรงทานหื้ออาตมาภาพ โอ้ อนุโมทนา มีกิ๋นมีใจ๊นักๆ เน่อ แม่นงรัก ปิดทองจา แม่อะหยัง แม่แก้วพา ของแม่ตุ้ม มาหลายผู้หลายคนเนาะ ตี้ได้ยินข่าวบริจาคจ้วยอาตมาภาพ อนุโมทนาสาธุเน่อ บุญก๊ำบุญจูเน่อแม่เน่อ บุญรักษาเน่อ อนุโมทนากับโยมมติวรรณ เจริญเนตร ฟังอยู่ แม่หลวงพิกุล ปัญชัย อนุโมทนา ขอหื้ออยู่ก๊ำจูอุดหนุนเน่อ วันนี้ก็จะไปตวยกั๋น โยมสายฝน อันนี้ปุ้น นี่ท่านผู้จัดการ อนุโมทนาสาธุตวย สาธุ สาธุ เอาละ ศรัทธาญาติโยมเนาะ โอ้ เมื่อจ๋านี่บ่พักนะ ศรัทธาญาติโยม เพราะเวลามันน้อยเนาะ อ้าว เวลามันน้อย เวลามันน้อย อาตมาภาพก็จะได้เตสน์ธรรมพระเจ้า 10 จาติหื้อศรัทธาญาติโยมเน่อ พระเจ้า 10 จาติ เวลาเหลือ 40 กว่านาที 2 ชั่วโมง บ่ยั้งเลยนะ ศรัทธาญาติโยมวันนี้เนาะ บ่ยั้งเลย เอ้า พระเจ้า 10 จาติ กัณฑ์ตี้ 5 จื้อมโหสถเน่อ ยิ่งด้วยปัญญาปารมีเน่อ เอา ตั้งอกตั้งใจ๋สดับรับฟัง ณ บัดนี้เน่อ เจ้าภาพก็แม่จันเพ็ญ พร้อมด้วยเพื่อนๆ ทุกท่านทุกคนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ดูราสัปปุริสะตังหลาย ผู้ตังหลายคงไกลเวียงยอด เกินนิรปาน จักปากั๋นตันบ่ขาด มีศีลสะอาดฮักษา บัดนี้จักกล่าวจื้อว่า ทศศาสตร์ พระต๋นองค์อาจเตสนาดังนี้เต๊อะ กิจดาได้มานิสัยปฏิไว้สัพพัญญู ต๋นเป๋นครู แก้โรคดับทุกข์โศกมันภัย พ่องสำราญในอารามยอดเจตวัน เรืองงามบ่ปอดนอกบ่อนเมืองสาวัตถี อันมีดังอั้นตถาในกาลนั้นนา มีเจ้าภิกขุตังหลายก็มานั่งใหญ่เป๋นหมู่ พร้อมหน้าอยู่ลุงตำก็ปากั๋นมากราบตอย มีบ่น้อยหลายประก๋าน พระต๋นงามธราวิเศษมาเตสนาว่า อาวุโส ต้านตังหลาย อันเป๋นพระเป๋นเจ้าก็มีปัญญา ภายป้องเตียมตานได้สอนปันเก่าเจ ยังตุกขตาพราหมณ์ได้ใจ๋หยาบละบาปอึกหนา ได้มาก้มกราบสอนไหว้แก้วตังสามประก๋าน สอนโลกตันตาพราหมณ์ใจ๋โอดตี้บวชนอกศาสนา สอนอินทาเทพะตายพร้อมเถิงมหาพรหม โค้งโลกลาสอนตังยักษ์ปะลาคุณนานา มวลหมู่ได้ฮู้กองต๋ามเว้นต่างดำหมุ่นเศร้าตี้เตี้ยงเต้าเจยบานนา อันพระยอดชินมารต๋นประเสริฐประเลิศเลิศหลาย ใผบ่เตียมบ่ได้ปฏิไว้ของเอาตถา ในกัดดันใจ๋ปฏิไว้ตะลุงญาณสำราญนา อยู่ในกัณฑกุฏิโสตัญญาณมีวิเศษ อยู่เขตอันก๋ายเสียงใสเปล่งปอย จุถ้อยกำจ๋าอันภิกขุตังหลายกล่าวอู้ลงต๋ามพระองค์กำเป๋นเจ้า เมื่อนั้นสัพพัญญูต๋นปันแป้วก็ขายอุปแก้วเตสนาว่า อทิเต กะเล ภิกขะเว มิตะเต วิตะระโต อเนนะระชัง ภิกขะเว ดูราภิกขุตังหลาย เป๋นใจ๋อริยะเจ้าทุกค่ำเจ้าบำเพ็งธรรม เมื่อนั้นนักโสดหลายร้อยโกฏวาสา ยังมีพญาต๋นนึ่งใจ๋จื้อว่าวิเทหราช อยู่ปราสาทเสวยสีในหมู่ตี้เมืองกว้าง จื้อว่าอัดอ้างมิติดาโต ละจานิสัย มีคนศิลาเป๋นหมายอุจุจิง พญาก็นำจื้อเสนามาเป๋นเก่าเป๋นกองดี ตั้งแต่เป๋นสอง ถ้วนสอง ถ้วนสาม ฮู้แจ้งโลก แถมคนนึ่งจื้อมิตา ฮู้อุรากล่าวจี คนซื่อเวียวิตาตา เป๋นนักปราชญ์จากกายเต้าผู้ต๋าย จะสอนบอกกล่าวคนเฒ่าหญิงจายตังหลาย เสนาหนุ่มเฒ่าเงินเก่าก็มีหั้นแลนา ตะทา ในกาละนั้นพระตี้ไหว้สำราญยังจอดอยู่ในบ่อจานคงเขต สุดาปจินนาต๋นงามหนอดนาวสู่ต๊องแม่เจ้า ตะทา ในกาละนั้นใจ๋ต๋นตะทาอยู่ในปราสาทเสวยสี เต้าก็ค้อนอันอัศจรรย์หลายหลาก กำฝันหากสงสัย มีก๋องไฟเหลืองรุ่งเปล่งพุ่งออกอยู่ส่องแจ้งสี่แห่ง บุรีรัศมีสีแดง สูงป๊นก๋ำแปงเมืองใหญ่ จึงแดงไขว้เสมอกั๋น เต้าก็สำแสงปะใน เต้าอิงอ้อยพดมาเวหาอากาศย้อน ยอดลงสู่ตี้เวียงใจ๋ ก็มีไฟก๋องใหญ่อันไปไขว้ทั่วโลก คนนานาเตียวมาสะสน บ่เล่นล้นไม่หมาด เสียงไขว้หญิงจาย ก็มีใจ๋เปรียบได้เทพดาอินตาต๋นเจ้าฟ้าแหล่งลา เตวดาก็หลั่งไหลมาน้อมไหว้ด้วยดอกไม้ดวงดี ส่วนไฟสี่ มีสี่แห่งอันอยู่สี่แจ้ง บุรีรัศมีบ่แล้วเหมือนเทพไทยเต้าภูตาธิราชฝันประหลาดแต๊นา ปุณณทิวเสวันรุ่งรุ่งเจ้า เต้าวิเทหราชก็หื้ออามาตย์อาจ๋ารย์อันเป๋นบัญเจิดตาแปดเสียงกาหมอต๋ายบัดมาหมายบอกกล่าวฮู้กำฝันอัศจรรย์นั้นเล่า ตั้งแต่เก่ารอดสุดป๋ายนักบัดเจ้าตังหลาย เป๋นเก่าบุรีกำฝันนี้มันประเสริฐ มีแต่ในคงปะลาอันเป๋นนักปราชญ์คนอาดีดี คนใหญ่น้อยปู๋จาจักมากับไหว้ เจ้าบุรีวิเทหราชฟังสีนักปราชญ์ทูลสาถามว่า อันนักปราชญ์เจ้ามีอุ่นใต้อยู่ว่าอุ่นเหนือจุดยอดตกออกหรือขอกตันแดนดอย ตี้นานาหมู่สี่นักปราชญ์โอกาสทูลสาข้าแด่มหาราชอันต๋นเป๋นเก่าเจ้าเมืองนักปราชญ์ผู้ถ้วนอาเนิ่นจาจักหาน เตี้ยงยังบ่ตันมาเกิดก๋ำเนิดเป๋นใหม่ ก็เต้าบุญไปฮู้แจ้งต๋ามมีทัศมาคมกา 10 เดือนไขว้ก็นาเถิงมาสุนาหนุ่มเต้าประสุดลูกเต้า มีลักษณะประเสริฐงามเลิศ ปิ่นแปงคำแดงแลนา ยามนั้นเจ้าเกิดมากุนอินตาตรายในโลกใต้จุมปูเจ้า จงเกิดมาธิราชอามาตย์นิตาเลือดหลายลงมาเกิดจันฟ้า เอาต้นไม้ควรอามกามโอกาสมาถามทูลสาว่า ดูราลูกไตอันของตี้เจ้ากำถือมาอยู่ในมือแห่งเจ้าของนั้นเล่าประเสริฐวิเศษเลิศเหลือจา สั่งกำไตมาถือไว้เป๋นต้นไม้ดีหลี หื้อแม่ฮู้ต๋ามลายเจ้าบุญไปยอดซอยตอบถ้อยกำจ๋าของตี้ลูกกำมานั้น บ่ใจ้ต้นไม้ธรรมดาเป๋นญาแต๊เล่า เป๋นคนหนุ่มเต้าหญิงจายเปียดตี้เกิดพญาติตังหลาย หรือน้อยปานใดจุ่งอธิษฐานกับไหว้ เอาต้นไม้ปูนตาพญาตินานา เกิดแก่ต๋นตั๋วก็หายหนไปแลนา แม่เอ๋ย ตะทานั้นเล่านั่งหนอดาวสุมาณาเตวี อย่าดีเลิศแล้วอยากลูกแก้วแสตาไปจ๋าบอกเล่าหื้อผัวเจ้าต๋ามมี ส่วนเจ้าสิริวัตเศรษฐีผู้เป๋นป้อเป๋นพญาต่อกั๋นมา 7 วาสาเป๋นเขตบ่ฮู้เขตเบาบาง เป๋นกังวลเจ็บปวดอันแลนา บ่แจ้งเอายาแห่งใดก็มาตาก็บ่หาย ก็มียาวิเศษกิ๋นมาหลายปาก 7 ปี๋มา พยาธิบ่หาย ก็เจ็บจ่องอ้อยเดิมดี สิริวัฒนาเศรษฐี ก็เอาเสียใจ๋ลองจำ พยาธิหายหมดก็ไปป๊น ก็มีหั้นละนา ลำดับนั้นมาไปนาเนิ่นจา นางคนตังหลายก็กล่าวสรรเสริญ ต๋นเจ้าน้อยเจ้าลูกซอยเศรษฐี มียาดีประเสริฐ มีต้นไม้เกิดเป๋นยา ปากั๋นมาก้มกราบขอยังญาติ ตึงว่าหน่อจอมธรรมหน่วยนาฏ ได้ขาดบ่ขาดเมตต๋า ปัญญานั้นใจ๋คือคนในยิ่งใจ๋ ปากั๋นยังพยาธินั้น ปากั๋นจื้นใจ๋กล่าวถ้อยยอคุณเจ้า มโหสถกุมาร มีอันแลนา โสมโหสถา ว่ามโหสถบุญกว้างก็อาจอ้างตี้ดี จาเมืองเตปะไตย ปะเตียมตานเต๊าอาจ๋ารย์วิทยราช หื้อเจ้าน้อยนาฏมโหสถ มีปัญญาปรากฏมาเป๋นนักปราชญ์จิ่มไกล ปฏิไว้ตรัสลงญาณ ปรึกษาราชก๋านบ่ขาด เป๋นนักปราชญ์ถ้วนห้า สอนไปป่าบุรี หื้อหลีกวิจารณ์จื้นจอย เตสนาเอกก๋านยังมี ในวันนึ่งปฏิไว้ ปุตตาพิจารณาอุดอย โดยปัญญาองค์ต๋นเป๋นหมาย โดยก๋านเกิดมาแล้วย่อมต๋ายมุยมาง บ่รอดลางคนใด กันกล่าวต๋ายนั้นไส้ ก็ระคาบไว้เมืองคนเอาของต๋นนะ ได้สร้างมานำหน้าจ่องอ้อย หลีกเว้นไปดังนี้นา ก็คือบวชเป๋นฤๅษีดังดวงดีตาตาง จ๋ำศีลภาวนาอยู่ตี้ในป่าไม้ ป้อแม่มองจิตนาอันแต่ก๋าย คนใหญ่น้อยตังหลายก็ปากั๋นอธิษฐานบวชในป่าไม้ อันว่าเศรษฐีตึงสองก็ได้แก่พญาศรีโสตนา นางสิริมหาปัญญา อันป๋นแม่เป๋นแห่งตถาคตะ กาละบัดนี้พญาวิตราชนั้นก็ได้พญาพระกรุทายี ในกาละอันว่าเจ้ามโหสถเป๋นผู้นั้น อยู่คณะแก่พระตถาคตะ อันเป๋นตี้จั้งตี้เปิ้งแก่คนตังหลาย ญิงจายตังหลาย คงไกลใฝ่อ้อยใจ๋ จื้นจ้อยสุขสำราญ ปาทุสาพระพุทธเจ้า ก้มกราบยอถวายเป๋นบุญหลาย บ่หื้อเกิดสวัสดี แม้นญาติกามวลหมู่ต๋ายไปสู่โลกไปนา คุณาเจ้าตังหลาย ยกยอถวายธรรมทศศาสตร์ อุทิศบุญแก้วอาจไปเถิง เตียมตันป่องแผ้ว หื้อหมดแม้วกำมะกำปรารถนา ป๊นจากตางตุ๊กข์ยากจุประก๋าน เตสนาขิยาอันกล่าวทศกัณฐ์มโหสถ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรม ทวนก๋านทวนห้าทศชาติ คือพระเจ้า 10 จาติได้จบไปแบบย่อแบบแคบหื้อศรัทธาเนาะ อันนี้เวลาก็ตี 5 เกิ่ง ศรัทธาญาติโยม ตะกี้ก็เปิดสายก็มีตุ๊ลุงมานิต สำนักสงฆ์ออมบุญเนี่ย แม่แดงหัวไฟ ป้อบุญมีเมืองกลางเนี่ย แม่ล้านนา หมอล้านนา แม่ นี่เป๋นต้น ปุ้นแม่จันสม อำเภอแม่อาย แม่จันติ๊บ วัดเกตโกวิทเนี่ย ป้อบุญตาน แม่จันเพ็ญ ต้าจ้าง นี่เป๋นต้น ศรัทธาญาติโยมตี้โทรมา แม่สายทอง แม่เหลียว ปี้น้องข่วงเปา เนี่ย ตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ก็มีเจ้าภาพ เปิ้นได้เป๋นเจ้าภาพกั๋นมา น้ำธรรมกำสอนผูกถ้วนห้านี่ พระเจ้า 10 ชาติผูกถ้วนห้า ตี้จื้อว่ามโหสถสร้างปารมี ก็ในธรรมนี้ก็มีพระสงฆ์จ๋ำนวนหลายร้อยกว่าต๋น พันกว่าต๋น ศรัทธาญาติโยม มาไหว้พระพุทธเจ้า เมื่อมีคนมาอู้มาจ๋าจุมนุมกั๋นแล้วก็อู้กั๋นไปต่างๆ นานา อู้กั๋นไปต่างๆ นานา พระพุทธเจ้าเฮาก็ได้อู้เล่าไปหื้อในพระเจ้า 10 จาติ หื้อพระสงฆ์นั้นเข้าฟัง บางคนสงสัยก็อู้กั๋นถามกั๋นไป พระพุทธเจ้าเฮาก็ได้มีว่ามีพญาต๋นนึ่งเน่อ จื้อว่าพญาวิเทหราช อยู่ในเมืองมิถิลาปู๊น พญาเจ้าเมืองนี้เปิ้น วิเทหราช จื้อว่าเมืองมิถิลาเนี่ย เปิ้นมีนักปราชญ์สามารถตวยอยู่สี่คน คนตึงว่าเสนากะเป๋นหัวหน้า คนตี้สองจื้อว่าปุตุสะ คนตี้สามจื้อมิตราสี เตมิตรา สี่คนเนี่ยเป๋นหมอตวย เป๋นหมอตวยว่าพญาวิเทหราช เจ้าเมืองมิถิลาก็เอาไปไว้ในเมือง ถ้ามีเรื่องมีราวก็จะขอหมอเนี่ย สี่คนเนี่ยไปตวยว่าเป๋นอั้นเป๋นอย่างอี้ ทำนายไปตังหน้าและไปตังหลัง เหตุก๋ารณ์บ้านเมืองเนี่ย เนี่ยศรัทธาญาติโยม หมอตวยหมอดูมันเถิงมีตั้งแต่อดีตมาเถิงปัจจุบันเนี่ย แต่ก่อนนี้หมอไท้ตวยแน่พ่อง บ่าเดี่ยวนี้หมอจะจุเฮานี่กะเนาะ บางคนจุเสี้ยงเงินเสี้ยงทองกั๋นนักหนาปาป้าน แล้วแต่จิตใจ๋มันของใผของมันเน่อ ป้อออกศรัทธาเนาะ ญาติโยมตังหลาย ก็มีป้อพญาเจ้าเมืองหั้นเนี่ยฝันประหลาด ว่ามีไฟก๋องใหญ่นะปุ้งขึ้นสี่แจ่งก๋ำแปงเฮานี่ สี่มุมเมือง สี่แจ่งก๋ำแปง สูงป๊นก๋ำแปง เยียะศรัทธาญาติโยม เอ สร้างความประหลาดอกประหลาดใจ๋หื้อกับเจ้าเมืองวิเทหราช ว่ามันเป๋นฝันตี้ประหลาด บ่เกยฝันสักเตื้อตั้งแต่เกิดมาเป๋นพญาเจ้าเมือง ตื่นเจ๊ามาก็เลยไปฮ้องหมอตวย จื้อเสนากะเป๋นหัวหน้า ปุกุสะ กามิตวา เตวิตาเนี่ย เป๋นหมอตวยในหัวในเมือง ฮ้องเข้ามาในตี้ในเมือง ตี้ประทับ ถามเปิ้น หมอสี่คนก็ตวยบอกว่า โอ้ ป้อพญาเจ้าเมือง ตี้ป้อพญาฝันนั้นนะ มันเป๋นฝันดีเน่อ โอ้ คนเนี่ยจะมีหมอตวย หรือว่ามีผู้ผจญบุญเนี่ยเกิดขึ้นแหมต๋นละ เนี่ยศรัทธาญาติโยม พญาเจ้าเมืองมิถิราชนะ มิถิลานะก็ถามว่ามันจะเกิดขึ้นตางบ้านวันตกกาวันออกกา คนตี้จะเกิด เออ บ่าเดี่ยวนี้ยังบ่เกิดเตื้อ แต่มาเข้ากำฝันเสียก่อน ญาติโยมตังหลาย เปิ้นก็บอกไว้อั้นต่างๆ นา สร้างความหายความสงสัยหื้อกับพญาเจ้าเมือง อยู่มาบ่เนินบ่นานเนี่ยก็ ตี้ในเมืองนั้นก็มีต๋น คนมาเกิดต๋นบุญคนนึ่ง อยู่ในต๊องของแม่เศรษฐีจื้อว่าสุมาณา ป้อเศรษฐีสิริวัฒนา สองคนเนี่ย เป๋นผัวเมียตี้ใจ๋บุญใจ๋กุศลอยู่ในเมืองมิถิลานั้น ท้ายเมือง ศรัทธาญาติโยม ก็มีเจ้าเนี่ย จื้อมโหสถเนี่ย เปิ้นได้แต่งจื้อว่า ละอ่อนคนนี้เกิดมาแปลกประหลาด ก๋ำต้นไม้มา ศรัทธาญาติโยม ก๋ำต้นไม้ นางย่อยมา นางสุมาณาแม่เปิ้นก็ไปถามว่า ลูก ตี้ลูกก๋ำมามันเป๋นอะหยังคะแน่เนี่ย เป๋นต้นไม้ โอ้ ลูกเปิ้นก็บอกว่า ตี้ก๋ำเอามาเนี่ยเป๋นต้นไม้ เป๋นยาวิเศษนะ ใผบ่สบายตี้ไหนนี่นะ รับรองว่าเอายานี้ไปตานั่นก็จะหายเนี่ย ญาติโยมตังหลาย ในขณะนั้นก็เกิดป้อเศรษฐีสิริวัฒนา วัฒนะนั่นน่ะ บ่สบาย 7 ปี๋ ไปเอายาไปตี้ไหนก็บ่หาย ไปฮ้อนไปนี่ ไปหาหมอตี้ฮ้อนตี้นี่ก็บ่หาย นางสุมาณาก็เลยหื้อลูกของเปิ้นน่ะ เอายาเนี่ย เอาไปตา ผลปรากฏว่าป้อเศรษฐีสิริวัฒนานั่นน่ะ หาย ศรัทธาญาติโยม เรื่องนี้ก็เล่ากั๋นไปเต๋มบ้านเต๋มเมือง แหม มันก็มีตั้งอดีตกาลมาแล้ว เล่ากั๋นว่า โอ้ ว่าเจ้ามโหสถลูกของนางสุมาณาป้อเศรษฐีเนี่ย เป๋นหมอยาแล้วเนี่ย ดังไปเถิงในเมืองวิเทหะ มิถิลา เจ้าเมืองวิเทหราช ก็เลยได้มาขอเจิญไป แล้วไปอยู่ในหัวในเมืองเปิ้น อย่างตี้เหมือนกับหมอตวยสี่อันนั้นตี้เกิดขึ้นตะกี้ ศรัทธาญาติโยม เล่าหื้อสะปะสะปัน บอกหื้ออั้นอย่างอี้ คนตังหลายก็แห่กั๋นมาขอยุกขอยา เอ้ย ยาเมืองนี่มีมาสมัยพุทธกาลนะ ศรัทธาญาติ ถ้าจะมาจากเจ้ามโหสถเนี่ย ต๋อนนั้นเนี่ย เจ้ามโหสถเฮาก็บ่ใจ้อื่นใผนะ ศรัทธา ก็เป๋นพระพุทธเจ้าเฮานี่แหละ บ่ใจ้คนอื่นไก๋ พระพุทธเจ้าเฮาเกิดมา 10 จาติ เกิดเป๋นจาตินั้นเป๋นจาตินี้ นี่เกิดเป๋นลูกของนางสุมาณาป้อเศรษฐีสิริวัฒนา แล้วก็เอาต้อนยามา ก็เลยเอาไปยากู้ยาคน เรื่องราวก็เล่าต่อๆ กั๋นไป คนตังหลายก็เอาเนี่ยมาขอยาต้าน มโหสถเนี่ยก็เอายาตาคน กึ๊ดใจ๋ได้ว่า เออ คนเฮาเนี่ยเนาะ แห่มาเมินเยียะไปก็คงจะต้องจากบ้านจากเมืองไปเป๋นเรื่องธรรมดา พิจารณาร่างก๋ายของตั๋วว่า ชราธรรมโม ความแก่เป๋นธรรมดาเนี่ย พยาธิพยาธิมีเนี่ย ก็มีความเจ็บไข้เป๋นธรรมดา มรณะธรรมโม ก็มีความต๋ายเป๋นธรรมดา ศรัทธา ก็ตัดสินใจ๋ขอป้อขอแม่เนี่ย ไปบวชเป๋นฤๅษี ศรัทธาญาติโยม ไปบวชเป๋นฤๅษี สร้างความ โอ้ ตุ๊กอกตุ๊กใจ๋หื้อกับป้อ คือเติงหาลูก ก็เลยปากั๋น เมินเข้าเมินเข้าก็ปากั๋นไปตวยหา ผลสุดท้ายก็ปากั๋นไปบวชเป๋นนี้หมด ศรัทธาญาติโยมตังหลาย บวชเป๋นหมด ผลสุดท้ายก็ได้ อย่างตี้อาตมาภาพว่าธรรมเรื่องนี้เนี่ย สุดท้ายมาก็พระพุทธเจ้าเฮาก็เป๋นพระพุทธเจ้าคือเจ้าพระโอสถเนี่ย จาติแถมจาติตี้ห้า เป๋นจาติตี้ห้าของพระเจ้า 10 จาติ อันนี้แหละศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพถึงเอามาเล่า เอามาต่อๆ หื้อศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย วันนี้ก็จะไปลืมเน่อศรัทธาญาติโยม หื้อตื่นแล้วกั๋นเนาะ ตื่นกั๋นนึ่งข้าวเป่าไฟ ตี้พร้อมกั๋นจะไปสร้างบุญสร้างกุศล ตี้เฮาจะปากั๋นไปสร้างบุญสร้างกุศลตั้งแต่วัด ตี้เฮาจะไปตานเตียนตั้งแต่วัดหนองผ้าขาว หนองผ้าขาวนี่ก็เจ้าภาพเก๊านะ ก็เจ้าภาพนะก็คือหมายมีนายประพันธ์ นางประนอม นายสมบัติ นางกบ นายสุวิทย์ นางยอด เนี่ย สามศรัทธา ตี้เป๋นประธานเป๋นเก๊า ตี้อาตมาภาพได้ตั้งว่า โอ้ วัดนั้น 300 300 นะ ใผเป๋นเจ้าภาพนี่นะ อาตมาภาพก็จะไปฮ้อเป๋นก้าน้ำก้าจุ ก้าน้ำก้าไฟของวัดนั้นๆ เฮาจะไปจุกั๋นตี้หนองผ้าขาวเวลา 8 โมง อาตมาภาพก็จะออกตี้ 8 โมง รถตี้ติดต๋ามตวยประมาณ 20 กว่าคัน คนนี่ก็ประมาณ 100 เนาะ ศรัทธาเนาะ ตึงบ้านเปิ้นบ้านตั๋วตี้หั้นตี้นี่ ผู้ฟังตังหลาย จากตี้หนองผ้าขาวแล้ว ไปประหกฟ้าก็หมายมีต้านเจ้าภาพคือโชเฟอร์นายกำพล นางสาคร วงศ์ขมูล เปิ้นเป๋นเจ้าภาพ เจ้าภาพยอดศรัทธาญาติโยมเป๋นประธาน ก็ออกนักน้อย นอกนั้นก็ต๋ามเจตนา จากประหกฟ้า สัก 9 โมงเกิ่งก็เดินต้าเดินตางไปตี้วัดร้องเขือกวาว วัดร้องเขือกวาวนี่ป้อกำนันบุญมา มานะตา พร้อมด้วยครอบครัว เป๋นประธาน เป๋นเจ้าภาพ อันนี้เฮาจะอยู่ตี้ร้องเขือกวาว จากร้องเขือกวาวแล้วก็จะไปตี้หัวห้วย ศรัทธาญาติโยม ก็หมายมีนายเกษม นางบุญเรือน จันทร์วงศ์ เป๋นเจ้าภาพ เนี่ย มันมีเจ้าภาพเหรอ ศรัทธา แล้วก็จากห้วยห้วยแล้วเฮาก็จะไปตี้วัดเหล่ายาวใต้ เฮาจะไปกิ๋นข้าวกั๋นตี้หั้น ตี้เฮาไปกิ๋นข้าวนั้นก็มีเจ้าภาพนักเหียน้อยนึ่งเองอะ มีนายอินถา นางสมัย นายอนันต์ นางศรีวรรณ เนี่ย แล้วก็หมายมีแม่ป้อพันธุ์ แม่ยิน เนี่ย สามเจ้าภาพ อาศัยตี้หั้นหมด ดิบดีก็จะเป๋นสี่เจ้าภาพก็ผ่อก่อน หลังจากแพะโป่งนั้นก็ไป ก็หมายมีนายดี นางล่า กรป.ก๋าง วัดเสลี่ยมหวานก็หมายมีนายบุญรัตน์ นางสุชาดา ห้วยห้านั้นก็หมายมีนายอนันต์ นางศรีวรรณ น้ำเพ้อพระนั้นก็หมายมีน้องเก่งพร้อมด้วยครอบครัว เนี่ย เฮาก็จะปากั๋นไปตี้ต๋ามวัดต๋ามวา วิธีก๋านนั้นเฮาจะรวมตั๋วตี้วัดหนองเหียงนี่บางส่วน รถมาแล้วเฮาก็จะคัดคนขึ้นรถเรียบร้อยแล้ว เฮาก็จะปากั๋นเดินต้าเดินตางไป 8 โมง 7 โมงเกิ่งนี่ต้องพร้อมแล้ว ศรัทธาญาติโยมเนาะ เพราะเฮาพยายามจะหื้อมันเลี้ยวเจ๊า แล้วก็อาตมาภาพขอสุมาอภัยกับศรัทธาตี้นิมนต์อาตมาภาพไปเตศน์ตี้วัดสิมพีวัน ตำบลบ้านแม โดยป้ออาจ๋ารย์ธวัช โอ้ นิมนต์เมินเหมือนกั๋น แต่เกิดเหตุอุบัติเหตุขึ้นมา ศรัทธาญาติโยมเนาะ อาตมาภาพจะต้องไปงานศพปุ้นสันต้นเปา ศรัทธาญาติโยม ต้องออกเจ๊านะวันพรุ่งนี้นะ เพราะจะต้องไปร่วมกิ๋นร่วมตาน เฮานึกเถิงบุญคุณของคน ศรัทธาญาติโยม คนต๋ายอาจจะบ่ได้มาจ้วยเติมแท่ง แต่ญาติของเปิ้น ปี้เปิ้นอาจมาจ้วยเติมแท่งอาตมาภาพมาโดยตลอด กำครูบาอาจ๋ารย์เปิ้นจึงบอกว่า กตัญญูกตเวทีเนี่ย ความกตัญญูฮู้คุณเนี่ย แม้แต่ข้าวทัพพีปากเดียวของเปิ้นนึ่ง ในพุทธกาลก็ลาทาพราหมณ์ ศรัทธาญาติโยม ก็เปิ้นยังฮู้กุณเนี่ย ศรัทธาญาติโยม อันนี้เปิ้นจ้วยเฮามาโดยตลอด อันนี้อาตมาภาพก็จะได้ไปเดินตางวันพูกเจ๊าเนี่ย กะว่าจะออกนี่ประมาณสัก6 โมงเกิ่ง ก้อยไปเนาะ ศรัทธาญาติโยม ไปกิ๋นข้าวฉันเจ๊าตังนอก วันพระอาจจะบ่ได้ร่วมกับศรัทธาญาติโยม ก็จะเป๋นต้องไปเนาะ ศรัทธาญาติโยม ก๋านต๋ายมีเตื้อเดียวละ คนเฮาก็ต๋ายเตื้อเดียวละ แต่เฮาก็ต้อง คนต๋ายอาจจะบ่ฮู้ แต่คนเป๋นเปิ้นฮู้ คนเป๋นเปิ้นหัน เฮาแสดงความกตัญญู ก็บ่ตกน้ำบ่ไหล อย่างตะวานี่ก็ญาติโยมจากกรุงเทพฯ เปิ้นก็มาตี้วัดหนองเหียงตี้นี่ เนี่ย ศรัทธาญาติโยม คนเฮาน่ะ ถ้ามีความจริงใจ๋ซึ่งกั๋นและกั๋นนะ อยู่กั๋นม่วน ศรัทธาญาติโยม บ่อิจฉาริษยาหา มีอย่างใดก็ว่าไปจะนั้นเนี่ย มันก็ม่วน ศรัทธาญาติโยม อันนี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยมเป๋นช่วงตี้สอง บ่เบรกเลยนะ ศรัทธา กู้เตื้ออาตมาภาพเบรกเนี่ย วันนี้ก็ปี้น้องเหล่ายาว ปี้น้องปากตางสามัคคี ปี้น้องวังมูลเนาะ ปี้น้องหนองสลิง ปี้น้องสันนกแก้ว ปี้น้องหนองเหียงเนาะ โอ้ หลายตี้ ศรัทธา เหล่ายาว ห้วยห้า ปี้น้องห้วยห้าเนาะ เอา ช่วงสุดท้ายนี่ 5 นาที 10 นาทีเนาะ ศรัทธาญาติโยมออกก่อน 5 นาที เพื่อจะหื้อรายการอื่นได้มาต่อ เอ้า อาตมาภาพก่ำลังเปิดโทรศัพท์กั๋นเน่อ สุมาอภัยตะกี้นะเนาะ ศรัทธาญาติโยมเนาะ กี้ปิดโทรศัพท์ เพราะว่าปิดก็บ่ได้ ศรัทธาญาติโยมเนาะ เพราะว่าคนเปิ้นโทรมา ก็เข้าใจ๋ศรัทธาญาติโยมบางคน คนตี้เกยโทร โทรแต่เจ๊าแล้วบ่ต้องโทรแล้วเน่อ เอาช่วงสองก็เปลี่ยนคนโทร ใผบ่ได้โทรก็เปลี่ยนกั๋นโทรเนาะ เดี๋ยวก่อน อาตมากดนี่ขึ้นก่อน อนุโมทนากับคนตี้เข้ามา เอา อนุโมทนาสาธุ เอา โทรเข้ามาเน่อ คนโทรแต่เจ๊าแต่โทรเนี่ยบ่ต้องโทรแล้วเน่อ เนาะ เอาเปลี่ยนกั๋นโทร คนน้อยคนน้อย ศรัทธา 082 885 7225 โด ปิดโทรศัพท์ โต 10 กว่าสายเนาะ 082 885 7225 โทรเข้ามาเน่อ ศรัทธาจะ 082 885 7225 เสียงเริ่มแหบ เพราะบ่ได้ฉันน้ำ ศรัทธา เอ้า สายแรก เอา ช่วงตี้สอง เจริญปอน กราบไหว้สาเจ้าท่านพระครู ใผ แม่ปราณีฝางเจ้า แม่ปราณี เจ้า แม่ปราณีหลังกาดกา บ่ใจ้กา ใจ้ อันฝางเวียเจ้า ฝางเนาะ เจ้า ฝาง แม่ปราณีฝาง โอ้ วันนี้วันพูกเฮาก็ไปฝางแล้วแม่ปราณี สันต้นเปาอะ อ๋อ จะได้มาสันต้นเปากาเจ้า เออ ฮู้ตี้ใก้กั๋นมาแม่ อ๋อ นั่นละเจ้า อ๋อ ไปงานศพนะ เจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า ตี้โทรมา ยัง ท่านเขาไปอัน ไปทำบุญตานเตียนตานหยังมาก่อน เจ้าก็ขออนุโมทนาสาธุ สาธุ กับท่านก่อนนะเจ้า สาธุนะแม่เน่อ เจ้า กราบไหว้สานะเจ้า เจริญปอน แม่ปราณีฝาง อ่ะ เจริญปอน ครับ กราบไหว้สาครับ ป้อบุญธรรม ป้อบุญธรรมว่าจะได้ ปุ้งน้อง ฟังแล้วก็ เปิ้นบ่ซ้าไว้ห้องดายานั่น ได้เฉพาะคอม แต่เนาะ เนี่ย อัตราหมู่หัว อันหมู่ขึ้นสีขาวเจ็บหัวเข่าเนาะ ครับ แต่กะ แต่กะ เนาะ ถ้าฟังเอา คือผมไว้เน่อ เออ ยินดีนะปอเน่อ ครับ เจริญปอน อนุโมทนาตวยเน่อ วันพูกนะ มันไก๋แล้วไหม บ่ได้ไปตวยเนาะ เป๋นหยัง เป๋นหยัง วันนี้จะไปแล้วเน่อ ครับ เจริญปอน ผม เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู เออ แม่อมร เจ้า ผมได้ฟังหลายติ๊ดละ เออ แม่อมร แม่อมร เออ วันนี้อนุโมทนาตวยท่านพระครูเน่อ ยินดีนะแม่อมรเน่อ วันนี้ไปตางใด วันนี้บ่ไปตางใด วันพูกมันก็ได้ไปตางวัดเฮานี่เนาะ โอ้ย แต่ตานวัดเฮานี่ ปี๋นี้ท่านพระครูบ่ได้ไปเจ็ดบ่เก้าวัดเอ้ย เป๋นหยัง เป๋นหยัง อยู่ไหนก็ตานเฮานะเน่อ เจ้า เจ้า ปี๋หน้าก็ว่ากั๋นทำไมเนาะ บุญรักษานะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่อมรทาโดยข้าง เจริญปอน เจริญปอน โอ้ เสียงปอบ่ได้ยิน เจริญปอน เออ อันนี้เป๋นบ้านนะครับ เออ นี่ใผ แม่สุเจ้า เออ แม่สุ แม่สุ เออ ได้ยินแล้วนะ แม่สุ เจ้า แม่สุ เวียงป่าเป้า แม่สุ แม่สุ เวียง เออ นะ เอายาทาหื้อคนเฒ่าเนาะ ยินดีนะแม่เน่อ จ้า เป็นกำลังใจนะ เออ ยินดี ยินดี เจริญปอน ปี้น้องฝา ปี้น้องเวียงป่าเป้า เจริญปอน แม่สุ ไหว้สา โอ้ ครับ ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ วรรณแดง เออ ประเสริฐ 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 นาน้อยกั๋นน่ะ ครับ ป้อหนานประเสริฐ วรรณแดง อำเภอนาน้อย จังหวัดน่านครับ โอ้ ป้อหนานประเสริฐ นาน้อย นาน้อย ครับ ฟังประจ๋ำวันนี้เนาะ เออ ยินดีนะป้อเน่อ ครับ ฟังแล้วเข้าใจ๋ง่ายคล่องดี เออ ฟังกี่โมง ฟังตั้งแต่ ตี 4 อ๋อ ตี 5 ตี 5 มาก่อป้อ ครับ ตี 5 สถานีนาน้อยเปิ้น อ๋อ เจริญปอนนะป้อเน่อ เออ ฟังแล้วก็ลุกมั่นใจ๋ เขาเข้าใจ๋ดีแล้ว เจริญปอนเน่อป้อเน่อ ครับ ก๋ำลังใจ๋ต้านพระครู ขอพระครูอยู่ดีมีสุขนะครับเน่อ เจริญปอน ป้อหนานประเสริฐ เจริญปอน ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อยู่ตี้ไหน น้ำเย็นเจ้า ตี้ไหนก่อ น้ำเย็นเจ้า โอ้ อันนี้แม่แก้ว แก้วเจ้า เจ้า โอ้ แม่แก้ว แม่แก้วหายไปตี้ไหน ห้วยน้ำเย็น เออ บ่ได้หายไปไหนเน่อ ฟังตึงวันเน่อ โอ้ แสดงว่าฟังตี้เฮาสวดหื้อกี้แล้วเนาะ เจ้า ได้ยาสะก้อมแต๊ อมตะหัวเข่านะ แม่แก้ว แม่สุข แม่แก้วเนาะ เจ้า อมตะมันขึ้นสีขาว แต่ได้ไปทำบุญกู้วัดกู้วัดนะ น่ะกะ แล้ววันนี้ก็วันใดตี้ต้านพระครูไปก๋าน จะไป จะเริ่มเมื่อเจ๊านี่ 8 โมงนี่ออกละ 8 โมงนี่ออกละ ไปกี่วัดเจ้า เก้าวัดแม่ อนุโมทนาตวยเน่อ เออ ยินดีเน่อ แม่แก้วเน่อ เจ้า ห้วยน้ำเย็น โอ้ มาละ ห้วยน้ำเย็น เจริญปอน ครับ ไหว้สาต้านพระครู อยู่ไหน โอ้ ป้อน้อยบุญปั๋น มโนคร วัดเมืองฝาง บ้านเสาหินครับผม โอ้ ป้อน้อยบุญปั๋น ฝางเนาะ ครับ โอ้ ไหว้พระ ไหว้คุณหลวงด้วยครับ ต้านพระครูอยู่เน่อ เอ้ย เออ ดีใจ๋ขนาด บ่ได้ปะ ได้อู้กั๋นหลายติ๊กแล้วแต๊ เออ ฟังแล้วม่วนดีเนาะ โอ้ ได้ความฮู้จั๊ดนัก ได้พรหมธรรมจากต้านพระครูสอนได้จั๊ดนักครับผม เสาหินกับอันสันตุ๊เปาไก๋กั๋นฮะ โอ้ ไก๋ก่ะ เออ ต้านพระครูจะมาเมืองฝางวันพูกตี้บ้านไหน บ้านสันตุ๊เปาก่ะ สันตุ๊เปาน่ะ ไปงานศพอะ โอ้ สันตุ๊เปา บ้านเขตไชยปราการปู้นลอ โอ้ ห่างกั๋นอยู่เนาะ โอ้ เป๋น 3 กิโลก่ะฮะ โอ้ ยินดีเน่อ ถ้ามีโอกาสจะแวบไปแอ่วนะ ครับผม ครับผม วันตี้ 12 กันยา ตึงได้ปะกั๋นต้านพระครู เออ เออ จะไปเน่อ ครับผม จะได้กราบไหว้สาต้านพระครูสักครั้ง ก่อนตี้จะเสียชีวิต จะลาลับจากโลกนี้ไป ขอได้กราบ โอ้ อยู่เมินอยู่ อยู่เมินอยู่ 100 ปี๋ 100 ปี๋ 100 ปี๋ โอ้ ขอสมพรปากต้านเต๊อะ ขอกราบไหว้สาเลยครับ เจริญปอน ป้อน้อยปั๋น เสาหิน เอ้า โทรมา เอ้า แค่ 5 นาที เอ้า เจริญปอน แม่ศิลาพร ศรีเตี้ยเน่อ แม่สุแก้ว แม่สุแก้ว เจ้า ติดต๋ามต้านพระครูธรรมะเจ้า และได้ไหว้พระฟังธรรมตวยแล้วธรรมะเจ้า บ่มีก๋านพักเบรกเลยแต๊ เอ้า วันนี้บ่พักเตื้อ วันนี้ไปตานเตียนเก้าวัดก่ะเจ้า เออ ไปตานเตียนเก้าวัด เจ้า อนุโมทนาบุญตวยเน่อ สาธุนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอนนะ แม่สุแก้วเปิ้นเข้าใจ๋ฮะ เป๋นคนน้อย คนน้อย เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อยู่ตี้ไหน อ๋อ โยมแม่อยู่ป่าแดดนะเจ้า แม่นวลป่าแดด โอ้ ป่าแดด แม่นวลป่าแดดเนาะ เจ้า ฟังอยู่นะเจ้า อ๋อ แม่นวล แม่นวลป่าแดด หมู่บ้านป่าแดดนะแม่นวลเนาะ เจ้า อยู่ดอนชัย ดอนชัยป่าแดดนะเจ้า อ๋อ แม่ฟังตลอดนะแม่เนาะ ฟังตลอดเจ้า แต่บ่ค่อยได้โทรเนาะ บุญรักษาแม่เน่อ โทรก็โทรบ่ติดเจ้า เออ บุญรักษาแม่นวลเน่อ เจ้า วันติ๊ด วันนี้ก็จะไปตานเตียนเหมือนกั๋นเจ้า โอ้ ยินดีนะ ยินดีเนาะ จะไปเปล่าเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจริญปอน แม่นวล แม่นวล ปี๋หน้าก็เจอกั๋น เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ลี้ โอ้ แม่ทอง โอ้ วันนี้ได้ไหว้คุณหลวงสะใจ๋แต๊ ๆ สะใจ๋เนาะ แม่ทองเนาะ เจ้า ก็น่ากะ แม่ทอง ตั้งเมื่อรอบแรกอะนะ มันตึงบ่ติดอะ อันนี้เอาเต็มตี้นะ บ่ยั้งเลยนะแม่ ก็นึกว่าอันท่านพระครูเปลี่ยนเบอร์ใหม่ละ บ่เปลี่ยน บ่ยั้งเลย บ่ยั้งเลยแม่ทอง แม่ทองกำลังใจ๋เด้อ ขอบคุณ ตี้ว่าไปตานนั่นเนี่ย เออ ขอบคุณแม่เน้อ สาธุเน้อ เออ ขอบคุณแม่เน้อ เจ้า บุญรักษา แม่ทอง เจ้า เอาเจริญปอน จะหมดแล้วหั่น เจริญปอน ไหว้พระเจ้า ฮาย อันนี้อยู่บ้านท่าชมพู สะพานขาวเต๊อะเจ้า โอ้ ท่าชมพู ชัดเจนก่อแม่ จะไปตาน จะไปตานตวยท่านพระครูอะ แล้ววัดผาขาวแล้วอยู่ตังใดเจ้า วัดหนองผาขาวอะแม่ เจ้า อยู่ป่าซางเนี่ยก่อแม่ มาตังดอยหล่อเนี่ย อ๋อ ผ่าน มาจากผ่านอัน วัดจ้างกำเนี่ยแม่ อ๋อ วัดจ้างกำ เออ มันจะผ่านมา ไม่เพี้ย มาจูมกั๋นได้เลย บ่ฮกฟ้าแม่ฮู้ตี้ก่อ บ่ฮกฟ้าแม่ฮู้ตี้ก่อ เขาแล้วแม่ก็ไปร่วมงานวัดจ้างกำมาเจ้า อ๋อ แม่ต้องผ่านวัดนั้นมา เออ ก่ออยู่ มาเพ่ มาตังเวียงหนองล่องเพ่แม่ อ๋อ ตังเวียงหนองล่องเอง เออ เจ้า มาตังเวียงหนองล่องนี่ เออ ยินดี ถ้าแม่ก็อยากไปแล้วแม่ก็ว่าจะโจนอันเจ้าหมู่ไปเอี้ยก่อเจ้า โอ้ จะตอนวะแม่ วันนี้นะ อาตมาจะไปวันนี้ละ ท่าชมพูเนาะ ท่าชมพู เจ้า บ้านท่าเอี้ยเจ้า โอ้ วิ่งไปตังอัน ตังล่องเฮอเอี้ยก่อเจ้า อ๋อ วิ่งไปตังไปหลุมตังลัดเอี้ยก่อเจ้า อ๋อ แม่จื้อหยัง พ่อแม่จื้อแม่แดงเจ้า วัดท่าชมพูเจ้า แม่แดง แม่แดง โอ้ เจ้า ยินดีนะแม่แดงเน้อ เจ้า อาตมาไปเก้าวัดนะเขตนั้นนะ เน้อ อ๋อ ไปเก้าวัดแล้วก็เริ่มกี่โมง ออกไปกี่โมง อาตมาจะเริ่มนี่ เจ้า ออกจากวัดนี่ 8 โมง จะไปจูตี้วัดหนองผาขาวประมาณ 8 โมงเกิ่งแม่ อ๋อ จากไปวัดหนองผาขาวแล้วจะไปวัดบ่าฮกฟ้า จากบ่าฮก บ่าฮกฟ้าตังน้ำดิบนะกะ เออ นั่นกะ บ่าฮกฟ้า เออ น้ำดิบนั่นน่ะ บ่าฮกฟ้าแล้วก็จะไปล้องเขือกวาว เนี่ยกะ อ๋อ มันจะไล่ๆ กั๋นไปฮะแม่ แม่ฮู้ตี้ตี้ไหนพ่อง อ้อ อ๋อ บ่ฮู้ตี้สักวัดอะ แต่ว่าไปตางจ้างกำนะกะเจ้า เออ ไปตางจ้างกำนั่นนะ วัดนั่นน่ะ ไปตางนั้น สุดท้ายแล้วแม่ก็เอิ้นมาก็ได้เน้อ ก็ได้บอกเบอร์หื้อเน้อแม่เน้อ เดี๋ยวแม่ เจ้า เออ ก็ได้บอกเบอร์ส่วนตั๋วหื้อเน้อ เจ้า ยินดีนะแม่เน้อ เอาไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน้อ แม่หยัง แม่เฮือน เจ้า ยินดีเน้อแม่เน้อ ลำปาง เจ้า เจ้า หายไปเจ็ดหลายวัน เออ หาย มาวันนี้จักยาวเลย เอ้า เนาะ เจ้า เจ้า ยินดีแม่เน้อ เป๋นก๋ำลังใจ๋เน้อ ยินดี อ้าว จบ ตึกนี้ก่อน ตึกนี้ก่อน เอ้า ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมนะ ขอบคุณแม่แดงทาจุมปูเน้อ ทาจุมพู ปุ้นนะ ขัวไปก่อยนะแกเน้อ แล้วแม่จะมา อาตมาภาพจะเริ่มตั้งแต่วัดหนองผ้าขาวนะแม่ แม่ก็เอาจดเบอร์ส่วนตั๋วนะแม่ เอาแม่แดงกำปากกา เอากำปากกา กำปากกาเน้อ 087 087 177 4469 นะ 087 177 4469 แม่ แม่ หื้อแม่ตานตี้ไหนก็ไปตี้หั้นกั๋นนะ เริ่มตั้งแต่หนองผ้าขาวแม่ หนองผ้าขาวประมาณ 8 โมงเกิ่ง เริ่มพิธี แล้วก็ป่าฮกฟ้า แล้วก็หัวห้วย ล้องเขือกวาว เหล่ายาวใต้ แพะโป่ง วัดเสลียมหวาน ห้วยห้า น้ำเพื่อพระแม่ แม่ก็โทรมาหาอาตมาภาพในแหมกำนะเนาะ ตานไหนก็ฮอดกั๋นแม่เนาะ 087 177 4469 เน้อ ปี้น้องทาจุมปู แม่แดง แม่แดงเนาะ ยินดีเน้อ โอ้ อยู่กับศรัทธาญาติโยม บ่อยากไปตี้ไหน ศรัทธาญาติโยม ถ้าบ่ติดธุระปะปังนี่ก็จะอยู่กับศรัทธาหื้อเมินอยู่ ก็จะขอเวลาเพิ่มไปถึง 7 โมงเมื่อไง เอาละ ศรัทธาญาติโยมเนาะ ก็อนุโมทนากับแม่ปานีฝางเน้อ ป้อบุญธรรม ปุ่งหนอง แม่อมร ทาดอยข้าง แม่สุข เวียงป่าเป้า ป้อหนานประเสริฐ นาน้อย แม่อุ๊ยแก้วห้วยน้ำเย็น แม่บุญปานฝาง ป้อน้อยบุญปานฝางเสาหิน แม่สุขแก้วศรีเตี้ย โยมแม่นวลบ้านป่าแดด แม่นวลบ้านป่าแดด แม่ทองลี้ ทาจุมปู แม่แดง แม่เฮือนลำปางเนาะ สุดท้ายตี้แม่เฮือนลำปาง ศรัทธาญาติโยมเน่อ เกียมตั๋วเน่อ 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 ตี้อาตมาภาพจะไปวันนี้นะ เวลา 8 โมงพร้อมกั๋นตี้วัดหนองเหียงเนาะ ศรัทธาญาติโยมเนาะ เอาละ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ขอบคุณศรัทธาตี้จะติดต๋าม ต๋ามตวยไปเนาะ ต๋ามเจตนา ซองต๋ามเจตนาเน่อ เอาลงวัดนั้นๆ หมด ศรัทธาญาติโยม เป๋นปี๋ตี้หกแล้วเน่อ ศรัทธาญาติโยมตี้อาตมาทำไว้นะ ปี๋ตี้หกแล้ว ตั้งอกตั้งใจ๋ฮับปอน บุญใดกุศลใดตี้อาตมาภาพทำ ก็ขอหื้อมาเป๋นเกราะแก้วเขคำ ปกอำสำริดสายังตนตั๋วของคณะศรัทธาญาติโยมทุกท่านทุกคนเน่อ สมดังคาถาบาลีว่า สัพพี